ยมวรพุทธวงศ์ 89.50 สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม สถานีวิทยุเวียงป่าเป้า สถานีวิทยุดอยหมอกเรดิโอ สถานีวิทยุแม่ขะจานโมเดิร์นเรดิโอ แล้วก็อีกหลายสถานีตี้เปิ้นฮับสัญญาณจากสถานีวิทยุวัดฝายหิน ก็ขออนุโมทนา ขอขอบพระคุณท่านเจ้าหน้าที่ ท่านหัวหน้าสถานีทุกสถานีตี้เอื้อเฟื้อเวลา ก่อนตี้จะได้อู้สาระต่างๆ นั้น เฮามาไหว้พระ สวดมนต์พุทธคุณ และสวดมนต์ต่างๆ เปื้อเป๋นก๋านสัสดีมงคล เปื้อขับไล่โรคโควิด บ่หื้อได้มา บ่หื้อได้มาตี้เมืองเหนือล้านนาของเฮา แล้วก็ประเทศสยามเมืองยิ้มของเฮา หื้อไปไก๋ๆ เปื้อจะขจัดโรคโควิด โรคฮ้ายต่างๆ หื้อหนีไปปู๊นนะ เข้าไปขอบฟ้าจักรวาลปู๊นเนาะ เอาละ ศรัทธาญาติโยม เฮามาไหว้พระสวดมนต์เหียกำก่อนเน่อ เจิญศรัทธาญาติโยมไหว้พระพร้อมกั๋น กราบนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ต่อไปเฮาจะได้ฮ่วมกั๋นสวดมนต์เน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสา ระถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ หุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญาเขตตัง โลกัสสาติ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสาธิ โพชฌังคา สาทะ นี่เน่อ สุมาเต๊อะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสาธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขา โพชฌังคา สันเต เต สัมปาทัสสินา มุนินา สมาทาคตา ภาวิตา บาหุลีกตา สังวัตติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหนตุ สัพพทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสยิ เต จะ ตัง อภินันทิตวา โรกา มุจจิงสุ ตัง คะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหนตุ สัพพทา เอกทา ธัมมราชาปิ เกรัญเยนะ ภิปีลิโต จุณฑัฏเฐเรนะ ตัญเยวะ พนาเปตวานะ สาทรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหนตุ สัพพทา ปะหินา เต จะ อาพาธา ติณณานัมปิ มเหสีนัง มคหัตถกิเลสวะ ปตานุธัมมา ปตานุปติธัมมตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหนตุ สัพพทา โอม พุทโธ พุทธัง ฮักษา โอม ธัมโม ธัมมัง ฮักษา โอม สังโฆ สังฆัง ฮักษา โอม พุทโธ พุทธัง อะระหัง โอม ธัมโม ธัมมัง อะระหัง โอม สังโฆ สังฆัง อะระหัง โอม พุทโธ พุทธัง กัณหะ โอม ธัมโม ธัมมัง กัณหะ โอม สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง ยันตุนนิมิตตัง อวมังคะลัญจะ โย จามะนาโป สกุณัสสะ สัทโธ ปาปะกะโห ทุสสุปินัง อากันตัง พุทธานุภาเวนะ วินาสมินตุ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จามะนาโป สกุณัสสะ สัทโธ ปาปะกะโห ทุสสุปินัง อากันตัง ธัมมานุภาเวนะ วินาสมินตุ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จามะนาโป สกุณัสสะ สัทโธ ปาปะกะโห ทุสสุปินัง อากันตัง สังฆานุภาเวนะ วินาสมินตุ อัตถิอุณหัสสะ วิจโย ธัมโม โลเก อนุตตโร สัพพสัตตา หิตัตถายะ ตัง ตวัง กัณหาหิ เทวเต ปริวาเช ราชทัณเท อมานุเสหิ ปาวเก พยเข นาเก วิเส ภูเต อาการมรณេนะ จะ สัพพสมา มรณา มุตโต ทะเปตวา การมริตัง ตัสเสวา อานุภาเวนะ โหนตุ เตโว สุขี สัตถา สุทัสสีลัง สมาทายะ ธัมมัง สุจริตัง จาเร ตัสเสวา อานุภาเวนะ โหนตุ เตโว สุขี สัตถา ลิขิตัง กิญจิตัง ปูชัง ธารณัง วจานัง การุง ปริสัง เทสนัง สุตวา ตัสสะ อายุ ปวัตตติ สักกัตวา พุทธารัตานัง โอสถัง อุตตมัง วรัง หิตัง เทวมนุสสานัง พุทธเตเจนะ โสตถินา นาสันตุ ปัทวา สัพเพ ทุกขา อุปสมินตุ เต สักกัตวา ธัมมารัตานัง โอสถัง อุตตมัง วรัง ปริราหุปสมานัง ธัมมเตเจนะ โสตถินา นาสันตุ ปัทวา สัพเพ พยา อุปสมินตุ เต สักกัตวา สังฆารัตานัง โอสถัง อุตตมัง วรัง อาหุเนยัง ปาหุเนยัง สังฆเตเจนะ โสตถินา นาสันตุ ปัทวา สัพเพ โรกา อุปสมินตุ เต อินทะจาตา เทวะจาตา พรหมะจาตา มหาพรหมะจาตา อิสีจาตา มหาอิสีจาตา มุนีจาตา มหามุนีจาตา ปุริสาจาตา มหาปุริสาจาตา จักรวัตติจาตา มหาจักรวัตติจาตา พุทธจาตา ปัจเจกพุทธจาตา อรหันตาจาตา สัพพสิทธิวิชชาธารานังจาตา สัพพโลกาจาริยานังจาตา สัพพโลกาธิปติยานังจาตา เอเตนะ สัจจวัชเชนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหาย นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ ไสยะทิฏฐัง หุรุ หุรุ สวาหาย อินทะจาตา เทวะจาตา พรหมะจาตา มหาพรหมะจาตา อิสีจาตา มหาอิสีจาตา มุนีจาตา มหามุนีจาตา ปุริสาจาตา มหาปุริสาจาตา จักรวรรดิจาตา มหาจักรวรรดิจาตา พุทธจาตา ปัจเจกพุทธจาตา อรหันตจาตา สัพพสิทธิวิชชาธารานัง จาตา สัพพโลกาจาริยานัง จาตา สัพพโลกาธิปติยานัง จาตา เอเตนะสัจจวาเจนะ ตุยหังสุวัตถิ โหตุ ตุยหังสวาหา นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ ไสยะทิฏฐัง หุรุหุรุ สวาหา อินทะจาตา เทวะจาตา พรหมะจาตา มหาพรหมะจาตา อิสีจาตา มหาอิสีจาตา มุนีจาตา มหามุนีจาตา ปุริสาจาตา มหาปุริสาจาตา จักรวรรดิจาตา มหาจักรวรรดิจาตา พุทธจาตา ปัจเจกพุทธจาตา อรหันตจาตา สัพพสิทธิวิชชาธารานัง จาตา สัพพโลกาจาริยานัง จาตา สัพพโลกาธิปติยานัง จาตา เอเตนะสัจจวาเจนะ ตุยหังสุวัตถิ โหตุ ตุยหังสวาหา นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ ไสยะทิฏฐัง หุรุหุรุ สวาหา พุทโธ มังคละสัมพุทโธ สัมพุทโธ ทิปะทุตตะโม พุทธมังคละมาคะมะ สัพพะทุกขาปะมุญจะเร ธัมโม มังคละสัมพุทโธ คัมภีโร ทุตตะโส อนุง ธัมมะมังคละมาคะมะ สัพพะพยาปะมุญจะเร สังโฆ มังคละสัมพุทโธ นวราทักขิณโย อนุตตโร สังฆะมังคละมาคะมะ สัพพะโรคาปะมุญจะ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิง ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิง ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิง ภะวันตุ เต อาโรคยะปะระมา ลาภะ สันตุฏฐิ ปะระมัง ธะนัง วิสสาสะ ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง กราบหนึ่ง กราบสอง กราบสาม เอาแล้ว ศรัทธาญาติโยม อาตมาได้นำไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ แล้วสวดโพชฌงคปริตร จ๋นไปเถิงคาถาต่ออายุ บทสืบโหราจาต๋า เป๋นตี้เรียบร้อย เปื้อขจัดปัดเป่าเสนียดจัญไร ขจัดปัดเป่าโรคโควิด-19 โควิด 19 โควิด 20 21 22 บ่หื้อได้มาใก้เมืองเหนือล้านนาของเฮา บ่หื้อได้มาใก้ศรัทธาญาติโยม ผู้ฟังรายก๋านทุกท่าน บ่หื้อได้มาใก้สยามเมืองยิ้มประเทศไทยของเฮา ก็เป๋นตี้เรียบร้อย ศรัทธาญาติโยมเนาะ จุ่มเนื้อเย็นใจ๋แล้วเนาะ อาตมาก็จะมาสวดเอี้ยนะ จ๋นกว่าว่าโรคโควิด มันจะสว่างหายไมแควนไปเนาะ สะพ่องก็ อู้ กิ๋นเวลาไปนักกะต้านอาจ๋ารย์ ไปสวดอย่างยาว เออ อดเอา ก็ศรัทธาญาติโยมใค่อยู่สบายบ่ใจ้กา ใค่อยู่สบาย บ่หื้อโรคโควิด อะหยังมาข้องมาปานกับเฮา เฮาก็สวดมนต์เปื้อขจัดปัดเป่าก่อนกา เออ ฮอดไปหน้าไปต๋า โรคนี้มันซาไปเมื่อใด เฮาก็ก้อยว่ากั๋น กิ๋นเวลาหน้อยจ้างมัน อาตมาว่านะ ยิ่งว่าไปก็ยิ่งม่วนนะ อาตมาใค่ต่อเวลาไปแหมอยู่อะ แต่ว่า กั๋นบ่อั้นมันจะเปิดสายน้อยอะเมาะ ศรัทธาญาติโยม ถ้าอาตมาจะมาเมากับสวดมนต์ ก็จะเปิดสายน้อย ศรัทธาญาติโยมสะพ่องก็เดือด สะพ่องก็เดือด สะพ่องก็จ่ม เอาอะเนาะ หมอกปอดีอะ เออ ไม่ขาดไม่เกิน ไม่ขาดไม่เกิน เอาหมอกปอหื้อปอดีก็ปอละ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 26 มกราคม พุทธศักราช 2564 เดือน 5 เหนือ เดือน 3 ใต้ ออกมานี่ 13 ค่ำ วันพูกเป๋นวันโกนเน่อ วันพูกเป๋นวันโกน หรือว่าวันห่อวันดา วันกะวันเกียม วันฮือนั้น วันพฤหัสนั้น เป๋นวันพระวันศีล เป๋นวันเดือนห้าเป็ง หรือว่าวันเพ็ญเดือนสาม แต่ว่ายังบ่ใจ้วันมาฆบูชา เพราะปี๋นี้มันเป๋นอธิกมาส มันเป๋นอธิกมาส เอ๊ะ ถ้าต๋ามปี๋เมืองนี่มัน อั้นมันก็มี ในเมืองเฮา ปี๋เมืองเฮามันก็มี 13 เดือนก่ะลุงหนานแม่นก่อ เพราะเดือน 10 มันเป๋นสองเตื้อนี่แต๊ มันก็เป๋น 13 เดือนไปอะเนาะ เป๋นอธิกมาส เป๋นเดือนแปดสองหน หรือว่าเดือน 10 สองเตื้อ วันมาฆปู๋จาปกติก็จะวันฮือ ปกตินี่นะ ก็จะเป๋นวันฮือเนี่ย วันเดือนเป็งเนี่ย แต่ว่าในเมื่อมันเป๋นอธิกมาส วันมาฆปู๋จาก็ต้องเลื่อนไปแถมหนึ่งเดือน ก็ไปเป๋นเดือนหกเป็ง เนี่ย เมื่อวันอาทิตย์ตี้ผ่านมา อาตมาก็ได้ยินเสียงต้านอาจ๋ารย์วรรณชัย ชยานันโท แล้วก็หลวงป้อสถิตสารคุณ เปิ้นอู้กั๋นว่า เนี่ยหยังเปิ้นเถิงบ่เอาวันมาฆะ ยังบ่เอายืนอยู่ตี้เก่า นั่นเนาะ เต้าตี้อาตมาฟังก็ เนี่ย มันน่าจะเป๋นอย่างอั้น น่าจะเป๋นวันเพ็ญเดือนสามเนี่ย อันนี้บางปี๋ก็เดือนสี่ บางปี๋อย่างบ้านเฮา บางปี๋ก็เดือนห้า บางปี๋ก็เดือนหกเนี่ย มันก็ทำหื้อละอ่อนก็งง ละอ่อนก็งงว่า เอ๊ะ ต้านอาจ๋ารย์ มันยี่หยังมันบ่ต๋ามอี้นั้นน่ะ ก็มันเป๋นอธิกมาสลูกหลาน มันเป๋นเดือน 10 สองเตื้อ มันเป๋นอย่างสองเตื้อ ข้อนี้พระลุงก็บ่ฮู้อะเน่อ เปิ้นว่ามาอย่างอี้แต๊ แล้ววันวิสาขะ ปกติวันวิสาขะก็จะเป๋นวันเดือนแปดเป็ง ก็ต้องเลื่อนไปแหมเมาะ ก็ต้องเลื่อนไปเดือนเก้าเป็ง อาสาฬหปู๋จาก็ต้องเลื่อนไปเดือน 10 หลัง หรือว่าเดือนแปดหลัง นี่ อันนี้มันเป๋นอย่างอี้ อันฉะนั้น วันมาฆบูชายังบ่ใจ้เตื้อ มาฆปู๋จาจะไปเป๋นวันเดือนหกเป็งปู๊น เดือนหกเป็งปี๋นี้มันจะไปตรงกับวันตี้หยัง 26 ก่ะ 26 กุมภา น่าจะใจ้นะ อันนี้ก็ได้ยินต้านอาจ๋ารย์วรรณชัยเปิ้นอู้ว่า เปิ้นยังบ่เอาต๋ามก๋ำหนดนั้น วันใดก็วันนั้น มันจะเป๋นเดือน 10 สองเตื้อก็ปล่อยมันเป๋นไป จะไปยืดไปเลื่อนมันยี่หยัง นั่นบ่าเดี่ยวนี้มันอะหยังอะหยังมันก็เลื่อนกั๋นไป อะหยังมันก็บ่เป๋นมาตรฐาน อย่างสมัยก่อน อย่างปี๋ใหม่นี่เนาะ แหะ เฮาบ่อู้มันก็อดบ่ได้ มันก็เกี่ยวเนื่องกั๋น ศรัทธาญาติโยมเนาะ เฮาบ่อู้มันก็มาเกี่ยวเนื่องกั๋น อย่างปี๋ใหม่เมืองเฮาเนี่ย ผิดเถียงกั๋นมา อู้กั๋นมาเดือดร้อนแต่ละปี๋แต่ละปี๋เนี่ย ศรัทธาญาติโยม อย่างเรื่องปี๋ใหม่เมืองเฮาเนี่ย สมัยก่อนเฮาถือเอา 13 เมษาเป๋นเก๋ณฑ์ 13 14 15 16 เต้าตี้เฮาถือกั๋นมา ก็คือ 13 วันสังขารล่อง 14 วันเน่า 15 วันผญาวัน 16 วันปากปี๋ ยะ 17 ปากเดือน เฮาไล่กั๋นไปอี้ลอ สมัยก่อน ณ ปัจจุบันนี้ เปิ้นก็ทำหื้อมันงง ก็เป๋นสังขารล่อง 14 วันเน่า 15 ผญาวัน 16 ยะ ในหนังสือก็เขียนมากู้ปี๋ ปี๋นี้ก็มาละ ปี๋นี้ก็มาอย่างเดียวกั๋น ก็มาอย่างอั้นนะ มาอั้นนะกู้ปี๋ แล้วศรัทธาญาติโยมก็โทรหาอาตมาแต๊เน่อว่า เฮาจะเยียะใดต้านอาจ๋ารย์ อ้าว โยมเกยถืออย่างใด หื้อยึดถือต๋ามนั้น อาตมาจะบ่ปากนักละ ปากนักก็เปิ้นจังหัว อาตมาจะบ่อู้หยังนักหนาละ อู้นักไป อย่างอาตมาว่านั้นนะ คนแต่ก่อนว่าใด อู้ไปก็ไร้บอย อู้ย่อยก็โคพาวเวอร์ เขาก็บ่ปากบ่จ๋ากั๋นละ มอกอู้มอกกระสายยาก็ปอละ เนี่ยมันก็เลยเป๋นอย่างเงี้ย ในปี๋ใหม่แต่ละปี๋ก็มีปัญหา แล้วเฮาจะเยียะใดอาจ๋ารย์ วันปากปี๋ปากเดือนเปิ้นบ่มีนะ ตี้ในบ่าเดี่ยวเนี่ย ก็ตึก 16 สะพ่องก็เปิ้นเกยตาน 15 เปิ้นเกยทำบุญ 15 เปิ้นก็บ่ทำ จะไปทำ 16 ไปทำ 16 เอาใผจะทำอย่างใดก็ได้ ต๋ามใจ๋ อาตมาว่าดีไปอย่างนะ ดีไปอย่างนะ เขาตานหลายๆ วันนี่นะ อาตมาตึงว่าดีตี้สุดอะ มันดีอย่างใด ของกิ๋นมันบ่ได้เต๊อะ ของกิ๋นมันบ่ได้มากำเดียว อาตมาว่าเอี้ย น้ำบ่ได้นองวันเดียว มันบ่ได้โบ๊ะ คอนน้ำมันบ่ได้โบ๊ะวันเดียว อาตมาว่าดีไปอย่าง เนาะ ฉะนั้น อย่างอู้อย่างเหมือนเดียวกั๋น ปี๋นี้มันเป๋นอธิกมาสเนี่ย มันก็เลยจะต้องเลื่อน เลื่อน เลื่อนกั๋นออกไปเนาะ อาตมาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นนะ วันนี้อาตมาของดเตสน์ธรรมวันนึ่งเน่อ วันนี้ เพราะว่าสาระต่างๆ เต๋ม สาระมันเต๋ม โดยเฉพาะอย่างยิ่งปี้อ้าย ทรงศักดิ์พิพัฒน์ เปิ้นขอต๋ำนาน ขอต๋ำนานส้มป่อย มาจากไหนส้มป่อย มันเป๋นอย่างใด เปิ้นฮ้องว่าส้มป่อย แล้วเยียะหยังเปิ้นเถิงใจ๊ประกอบงาน มันมาอย่างใด เฮาจะเล่าโดยลวกๆ ก็บ่ได้ มันจะต้องได้เล่าตั้งแต่เก๊าแต่เหง้าขึ้นมา เนี่ย มันจะต้องได้เล่าตั้งแต่เก๊าแต่เหง้าขึ้นมา แล้วก็ป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย นี่ก็สะพานบุญประจ๋ำตั๋วอาตมา บ้านต้าจ๊าง เปิ้นก็ขอตอบเรื่องถุงข้าวด่วน หรือตี้เฮาฮ้องกั๋นว่าถุงแป๊ว ตี้เปิ้นไปส่งศพนะ เปิ้นว่าเอ๊ะ ข้าว 100 ห่อ หรือว่าถุงข้าวด่วน ห่อข้าวด่วนเนี่ย มันมีความเป๋นมาเป๋นไปอย่างใด ใค่ฮู้ อันนี้ก็เริ่มละ เอาไปสองละ แล้วก็โยมอีกคนนึ่งถามว่าวันเกิด เปิ้นเยียะหยัง บ่สมนาคุณป้อแม่ เปิ้นไปทำบุญวัดนะ เปิ้นบ่สนใจ๋ป้อแม่ อันนี้อู้หื้อฟังนะ อันนี้ สามเรื่องนี้คงจะปอดี สามเรื่องนี้คงจะปอดีเนาะ คงจะปอดี เจ้าภาพนักแนะนำเนอะ เจ้าภาพนักเทศน์นะครับ ป้อสมศักดิ์ แม่ศรีเพ็ญ เปิ้นก็ขอฮับเป๋นเจ้าภาพนักเทศน์ เจ้าภาพหลักอย่างเป๋นทางก๋าน อันนี้ก็อนุโมทนานะ แต่ว่าจะตานต่อไปนั้นอาตมายังบ่ว่าเตื้อ อังคารหน้าค่อยมาว่า อังคารหน้าค่อยมาว่า เพราะว่าวันนี้เฮาบ่ได้เทศน์ธรรมเตื้อ แต่ว่าอาตมาได้ฮับปัจจัยกู้บาทกู้สตางค์ละ วันนี้ป้อสมศักดิ์ แม่ศรีเพ็ญ นายอเนก ลูกบ่าวเปิ้น แล้วก็ป้อเฒ่า แม่เฒ่าเปิ้น เอาไว้นะ เอาไว้วันจันทร์หน้าจะมาเรียก อาจจะมาวางหื้อหมด จะมาบอกหื้อหมด แม่สุขเกี้ยว สอนศรี นุสรณ์ ศิราพร ศรีเตี้ย แม่บัวคำ จินา บ้านต้าจ๊าง หนองล่อง ป้อเจิญ แม่จันนวล กันทมูล บ้านเวียง หนองล่อง แม่เกี้ยว คองรัตน์ บ้านเวียง หนองล่อง นี่ก็ศรัทธาญาติโยมตี้เปิ้นฮับเป๋นเจ้าภาพนักเทศน์นักธรรมนี่นะ แล้วก็โยมปี้สันติพร สามี บ้านเหล่า านบ่ได้หายไปจากวงการลิเกเน่อ ลูกสาวป้อหมอคนนี้นะ เปิ้นก็บ่ได้หายจากวงการลิเก เปิ้นก็ฝากอยู่ แต่เปิ้นบ่ได้โทร เปิ้นก็ฝากก๋ำลังใจ๋มาหา ฝากก๋ำลังใจ๋มาหา อ้าว เฮาว่ากั๋นมานักต่อนัก เฮามาเข้ารายก๋านกั๋นเลยเนาะ ศรัทธาญาติโยม ว่าต๋ำนานของส้มป่อยเนี่ยหยัง เปิ้นมีก๋านมีงาน เปิ้นตึงใจ๊ส้มป่อยแน่ ปี้อ้ายสงศักดิ์เปิ้นถาม บ้านป่าจั่น ปี้อ้ายสงศักดิ์เปิ้นใค่ฮู้ เปิ้นว่า เอ๊ะ มันเป๋นจาใดหา ผมก็คือใค่ฮู้อะ มันความเป๋นมาเป๋นไป อันนี้มันก็ต้องเล่ากั๋นแบบยาวเหยียดไปหน่อยเนาะ แต่บ่เป๋นหยัง ในเมื่อศรัทธาญาติโยมอยากจะฮู้ อาตมาก็ยินดี ยินดีปรีดาตี้จะเอามาเล่าหื้อฟัง แต่อาจจะถูกกับบ่ถูกบ่ฮู้นะ อาตมาก็จะเล่าไป ถ้ามันบ่ถูก ขอสุมาอภัยตวย เต้าตี้อาตมาภาพกับผม มีความฮู้ต๋ามอัตภาพ คือความฮู้น้อยๆ ความฮู้น้อยๆ เต้าหางอึ่ง ก็จะมาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ อันนี้ก็มาจากนิทานนะ มาจากนิทานดั้งเดิม เรื่องของรามเกียรติ์นี่แหละ อันนี้นะ มันก็มาจากนิทาน หนังสือนิทานเรื่องรามเกียรติ์เหมือนกั๋น เรื่องส้มป่อยนี่ ระหว่างศึกทรพากับศึกทรพี ตี้เฮาว่ากั๋นนะ อะหยังก็ บ่าลูกทรพี เปิ้นฆ่าป้อฆ่าแม่ บ่าลูกทรพี ศรัทธาญาติโยมพ่องก็ใค่ฮู้ว่ามันเป๋นจาใด แต่ต้านตี้ต้านเกยอ่านหนังสือภาษาไทยแต่ก่อนเนาะ ศึกทรพาทรพีเนี่ยคงจะฮู้ว่า มันเป๋นจาใดหา เรื่องราวมันเป๋นจาใด อี้นะ แต่ว่าถ้าต้านตี้เปิ้นบ่ได้อ่านได้หยัง อาตมาก็จะถือวิสาสะปรมายติ ถือวิสาสะเอามาเล่า อาจจะบ่ม่วนสักเต้าใด แต่ว่าอาตมาก็จะเล่าเต้าตี้ว่าเปิ้นใค่ฮู้ อันนี้มันเกี่ยวโยงกับส้มป่อยจะใด เรื่องรามเกียรติ์มันไปเกี่ยวกับส้มป่อยจะใด ฟังก่อน ฟังแย้งเตื้อ ฟังแย้งเตื้อ ฟังก่อน ฟังหื้อมันจบก่อน เมื่อจบแล้ว ร่างดีแย้งก็ก้อยแย้ง เนาะ ร่างดีแย้งก็ก้อยแย้ง อันนี้เปิ้นเล่ามาเถิง มียักษ์ตั๋วนึ่งนะ มียักษ์ตั๋วนึ่งเป๋นนายประตู๋ เป๋นนายเฝ้าประตู๋สวรรค์ ถ้าจ๋ำบ่ผิดนะ น่าจะเป๋นยักษ์นะ นนทกาเนี่ย ถ้าจะแม่นนะกะ น้องลุงหนานเนาะ น่าจะแม่นนะ ยักษ์จื้อนนทกาตี้เป๋นนายเฝ้าประตู๋นะ ถ้าว่าใผฮู้ก็ ช่วงเปิดสายก็โทรมาว่ามันบ่ใจ้เน่อ ก็บอกอาตมามากำ อาตมาก็บ่ค่อยมั่นใจ๋ แต่ว่ามันน่าจะใจ้อะ ถ้าบ่ใจ้ก็ ถ้าจะใดญาติโยมก็ ช่วงเปิดสายก็โทรมาเน่อ มียักษ์ตั๋วนึ่งจื้อว่านนทกา เป๋นนายเฝ้าประตู๋สวรรค์ ทีแรกก็เป๋นตี้โปรดปรานของพระอินทร์ พระอินทร์ก็ฮักอินดู ก็เลยเป๋นนายเฝ้าประตู๋ พอเมินเข้าเมินเข้าเนี่ย นนทกาว่า ถ้าจะเป๋นยักษ์ตี้มีรูปหล่อนะ แต่เขาก็บ่ฮู้นะ แต่ก็ต้องไปหลงฮักนางฟ้า ไปหลงฮักนางเทวดา ซึ่งนางเทวดานั้น นับว่าเป๋นเทวดาตี้โปรดปรานของพระอินทร์นะ ทั้งสองก็แอบไปฮักกั๋น ไปทำมาหากิ๋น ความฮักกั๋น ส่วนเรื่องเนี่ย ฮู้เถิงพระอินทร์ว่า นนทกาเนี่ย กับนางเทวดา ซึ่งเป๋นนางเทวดาผู้โปรดปรานของพระอินทร์เนี่ย ไปฮักกั๋น ไปเมากั๋น ว่าง่ายๆ เมื่อพระอินทร์ฮู้ ก็เลยฮ้องตึงสอง ฮ้องตึงนนทกา ฮ้องตึงนางเทวดา มาเข้าเฝ้า แล้วก็พระอินทร์ก็เลยสาปหื้อนนทกาเนี่ย บอกว่านนทกา ตั้งแต่นี้เป๋นต้นไป เจ้าจงลงไปเกิดเมืองมนุษย์ เจ้าจงเกิดเป๋นควาย จื้อว่าทรพา อยู่ในถ้ำแห่งนึ่ง ต่อเมื่อเจ้ามีอายุนักแล้ว จะมีลูกของเจ้าจื้อว่าทรพี ลูกของเจ้าตี้จื้อทรพีเนี่ย จะเป๋นผู้ฆ่าเจ้า เมื่อนั้นเจ้าจึงจะกลับมาเป๋นนนทกาเฝ้าประตู๋แถมใหม่ บ่าเดี่ยวนี้ไปเป๋นควายจื้อทรพา เมื่อใดตี้ลูกมึงเกิดมานั้นน่ะ ลูกมึงจะฆ่ามึง ลงไปบ่าเดี่ยวนี้ ว่าอั้น ยักษ์นนทกาเนี่ยก็เลยถูกกำสาป ก็เลยเกิดไปเป๋นควาย เกิดไปเป๋นควายจื้อว่าทรพา ทีนี้เมื่อเกิดเป๋นควายแล้ว ก็กั๋วต๋ายอะ เออ กั๋วต๋าย เออ อย่างเฮานี่เฮาจะหื้อได้ปะลูกเฮาโวยๆ เนาะ หื้อมันฆ่าเฮา เออ เฮาจะได้ปานป๊นน่ะเนาะ อันนี้เมื่อไปเกิดเป๋นควายทรพาแล้ว ทรพาเนี่ย ก็เกิดกั๋วต๋ายขึ้นมา ก็มาใคร่ครวญว่า เอ๊ะ ถ้าเฮามีลูก ลูกเฮาเป๋นตั๋วปู๊ ตั๋วนั้นแหละมันจะฆ่าเฮา ก็เลยไปสมสู่อยู่กับควายแม่ ควายแม่หลายๆ ตั๋ว ถ้าตั๋วใดเป๋นปู๊ ควายทรพาก็จะ ฆ่าเหีย โดยก๋านใจ๊เขาขวิดหื้อต๋าย ถ้าว่าลูกตั๋วใดเป๋นตั๋วแม่ ทรพาจะบ่ฆ่า แล้วจะเลี้ยงไว้ ต่อไป ต่อไปก็เอาลูกนั้นน่ะ มาเป๋นเมียต่อไปแถม ถ้าลูกตั๋วใดเป๋นปู๊ ควายทรพาก็จะฆ่าตึงแม่ ตึงลูก เพราะว่ากั๋วควายตั๋วนั้นจะเป๋นทรพีมาฆ่า ในขณะนั้นก็มีแม่ควายตั๋วนึ่ง แม่ควายตั๋วนี้ก็ตั้งต๊องละ คือมานละ ใก้จะดีเกิดละ ใก้จะดีเกิดละ นมมันใก้อึ่งตึงแล้วเหรอ นมมันตึงแล้วเหรอ ใก้จะดีเกิด ก็มากึ๊ดใจ๋ว่า เอ๊ะ ถ้าเกิดว่าเฮามีลูกตั๋วปู๊ ควายทรพาก็จะต้องฆ่าเฮาเป๋นแน่แต๊ แล้วก็เฮาก็จะต๋ายตวย บ่ได้ ฉะนั้นเฮาจะต้องหนีไปเหียก่อน ก่อนตี้ลูกเฮาจะเกิด แล้วควายทรพาจะฆ่าตึงเฮาตึงลูก แม่ควายตั๋วนั้นก็เลยหนีออกไป หนีไปอยู่ในถ้ำแห่งนึ่ง ซึ่งไก๋ ไก๋จ๋นว่าทรพาจะเซาะหาบ่ปะปู้นนะ ไก๋มอกใดบ่ฮู้ กี่โยชน์กี่วาบ่ฮู้ จ๋นว่าทรพาจะไปเซาะหาบ่ปะปู้นนะ ศรัทธาญาติโยม ส่วนควายทรพาก็บ่ได้สนใจ๋ คือบ่ฮู้ เพราะว่าเมียมันนักเกิน ก็เลยสมสู่ ผสมพันธุ์กับเมีย เมียควายนะ ก็ได้ลูกเป๋นตั๋วปู๊ ก็ฆ่าตึงแม่ตึงลูก ถ้าว่าเป๋นตั๋วแม่ก็เลี้ยงไว้ ใหญ่มาก็เอามาเป๋นเมียตั๋วเก่าตวยแถม ก็เป๋นอย่างเงี้ย แต่ว่าแม่ควายตั๋วนั้นก็หนีไปอยู่ถ้ำตี้ว่าตะกี้ ไปไก๋ จ๋นนึกใจ๋แล้วว่าทรพาเนี่ยบ่สามารถตี้จะตวยไปได้ ก็ไปอยู่ในถ้ำแห่งนั้น ก็ได้เกิดลูก เกิดลูกควาย เป๋นควายปู๊ เอา แม่ควายก็มากึ๊ดใจ๋ บุญของมึงอะล่าเหย ถ้ามึงอยู่กับป้อมึง ในฝูงป้อมึงนี่นะ มึงต๋าย แม่ก็จะต๋ายตวย มึงก็จะต๋ายตวย อันนี้เป๋นโจ้คของมึง ตี้ไปเกิดในถ้ำอย่างอี้ เออ บ่ได้ฮกมันสักกำ แต่ เออ บ่ได้ฮกมันยำสักกำ เสียดายแต๊ เสียดาย จะเสียดายหยังนะ เสียดายฮกมัน มายำหวดบ่ได้นะ ฮกควายนี่บ่าสามันใหญ่เน่อ ฮกควายนี่บ่าสามันใหญ่ บ่าสามันหน่วยบ่เล่นน่ะ โธ่ มันเหมาะนะ เออ เหมาะนะ ถ้าฮกงัวนี่บ่าสามันน้อย ฮกควายบ่าสามันใหญ่ลูก เออ บ่ได้กิ๋นสักกำ เออ ก็เลยใส่จื้อลูกว่าทรพี เพราะว่าป้อจื้อทรพา ลูกจื้อทรพี แล้วก็แม่ควายตั๋วเนี้ยก็จะขัง บ่หื้อลูกได้ไปตี้ไหน บ่หื้อทรพีไปตี้ไหนอะ จะขังไว้แต่ในถ้ำ แม่ก็จะออกไปหาผลหมากรากไม้ หาหญ้าหากง เอามาเลี้ยงทรพีจ๋นทรพีใหญ่ แล้วก็กำชับนักกำชับหนาว่า ทรพี เจ้าจะไปตี้ไหนเน่อ เพราะว่ากั๋วเปิ้นมาฆ่าหัว อย่างอั้นอย่างอี้ เมื่อควายทรพีใหญ่หน้ากล้าบานมาแล้วก็มานึกใจ๋ว่า แม่ เยียะหยังเฮาต้องมาอยู่ในถ้ำแค่สองตั๋วแม่ลูก เยียะหยังเฮาบ่ไปอยู่ป๋นกับตั๋วอื่น ดูควายตั๋วอื่นนะ เปิ้นอยู่กั๋น เปิ้นมีป้อมีแม่ มีลูก แล้วเยียะหยังว่าลูกก็คือผมเนี่ย ต้องอยู่กับแม่อย่างอี้ แล้วก็อยู่ไก๋จากควายฝูงอื่น มันเป๋นจาใด แล้วป้อผมมีไหน แม่ควายก็ปิ๊ดเรื่อยๆ มา เออ บอกว่าป้อเจ้ามันอยู่ไก๋ เออ ก็บ่ยอมบอก ศรัทธาญาติโยม แม่ควายก็บ่ยอมบอก ทรพีก็ถามแต๊เน่อ แม่ ญาติปี้น้องเฮามีไหน ป้อว่าผมมีไหน แม่ควายก็ปิ๊ดว่า เอาไว้เจ๊าใหญ่ก่อน เจ๊าใหญ่ก่อนแล้วแม่จะบอกหื้อ จ๋นเถิงทรพีอายุได้ขวบ อันนี้ก็มอกก๊อกกั๋นเนาะ มอกก๊อกแล้วนะ ถ้าอู้ต๋ามภาษาบ้านเฮาก็มอกก๊อกเนี่ย ควายก๊อก ทรพีก็ถามแถม ถามเรื่องเดิมๆ เนี่ย กำถามอมตะนิรันดร์กาลเนี่ย ถามเถิงเรื่องป้อ ถามเถิงเรื่องญาติปี้น้อง แม่ควายก็เลยจ๋ำเป๋นต้องบอกว่า เออ ลูกเหย แม่จะบอกเจ้าไว้นะ ป้อเจ้าบ่ใจ้ควายตี้ดี ป้อเจ้าจื้อว่าทรพา อยู่ในถ้ำแห่งนึ่ง ป้อเจ้าเป๋นผู้บ่มีศีลบ่มีธรรม ป้อเจ้าเป๋นอธรรม เป๋นควายตี้อธรรม ป้ออธรรมจาใด แม่ลองเล่าหื้อผมฟังกำ ป้อเจ้าน่ะ ฆ่าลูกไปต๋ายเป๋นเต้าใดเต้าเบา ถ้าว่าลูกตั๋วใดเป๋นปู๊ ป้อเจ้าจะฆ่าเหีย ก๋านฆ่าลูกของทรพาเนี่ย ก็ฆ่าแบบพิสดารนะ ศรัทธาญาติโยม ก๋านฆ่าลูกนี่นะ ก็ฆ่าลูกแบบพิสดาร พิสดารจาใด ศรัทธาญาติโยม ก็คือว่าถ้าลูกตั๋วใดตั๋วเป๋นตั๋วปู๊ ควายทรพานี่ก็จะจัดก๋านขวิดลูกอัณฑะหื้อแตก ควายทรพาจะฆ่าลูกด้วยก๋านขวิดลูกอัณฑะหื้อแตก อันนี้แม่ควายเล่ามา อ้ายของเจ้าต๋ายไปบ่ฮู้สักกี่ตั๋ว รวมเถิงแม่ของเขาตวยก็ต้องต๋าย เยียะหยังป้อต้องทำอย่างอั้น เยียะหยังป้อต้องทำอย่างอั้น ป้อฆ่าลูกตั๋วปู๊ แต่ว่าเลี้ยงลูกตั๋วแม่ มันเปื้ออะหยัง ป้อไปเยียะหยังอย่างอั้น แม่ควายก็เลยเล่าว่าเดิมทีนั้นน่ะ ป้อเจ้าเนี่ยเป๋นนายเฝ้าประตู๋ เป๋นยักษ์ผู้มีอิทธิฤทธิ์ จื้อว่านนทกา แต่ว่าไปหลงฮักนางฟ้า อันเป๋นตี้โปรดปรานของพระอินทร์ พระอินทร์ก็เลยสาปหื้อมาเป๋นควาย ว่า จะมีควายตั๋วปู๊ ซึ่งเป๋นลูก จื้อทรพี จะมาฆ่าทรพาผู้เป๋นป้อ ฉะนั้นป้อเจ้าเมื่อเกิดไปเป๋นควายแล้วก็เกิดกั๋วต๋าย ก็เลยไล่ฆ่าลูกตั๋วปู๊แล้วเลี้ยงตั๋วแม่เอาไว้ อ๋อ เข้าใจ๋ละ ป้อจังตั๋วปู๊ เปื้อหวังว่าตั๋วลูกตั๋วใดเป๋นตั๋วปู๊ ลูกตั๋วนั้นจะเป๋นฝ่ายฆ่าป้อ ทรพี ทรพีก็คือผมนี่ไงแม่ ฉะนั้น ผมจะไปก๋ำจัดป้อผู้ใจ๋ฮ้าย ผมจะไปฆ่ามัน เดี๋ยว เดี๋ยว แม่ควายก็ห้ามว่า ลูก อย่าเพิ่ง เจ้ายังมีแฮงบ่เพียงปอตี้จะไปฆ่าป้อเจ้า เพราะป้อเจ้ามีก๋ำลังวังชานัก แฮงเจ้าแค่เมื่ออี้ เจ้าอายุได้ขวบเดียว เจ้าจะไปปราบป้อของเจ้ายังบ่ได้ ควายทรพีก็ไห้ ไห้ออกมาว่า เยียะหยังแม่ต้องห้ามผมตวย ก็เพราะว่าเจ้ายังบ่สามารถจะไปฆ่าป้อได้ แล้วหื้อผมเยียะใด เจ้าต้องขวิดเอาบ่าผาเนี่ย ขวิดก้อนบ่าผาหื้อแตกละเอียด ถ้าก้อนบ่าผาแตกละเอียดเมื่อใด แสดงว่าเจ้าไปปราบป้อเจ้าได้ ควายทรพีนี่ก็เพียรแหละ เพียรกระโดดขวิดก้อนหินก้อนผาต๋ามหน้าถ้ำเนี่ย โดยมีแม่ควายสนับสนุนอยู่รอบนอก แม่ควายสนับสนุน ควายทรพีก็กระโดดขวิดตึ้ง เสียงเหมือนฟ้าผ่า ยัง ก้อนผายังบ่แตกสักก้อนเตื้อ ควายทรพีก็บ่ท้อ ถอยแถม ถอย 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 ขวิดตึ้ม บ่ผ่าแตกละเอียด ยัง ฮะ ครับ ครับ อ้าว ขอบคุณเน่อลุงหนานเน่อ ขอบคุณนักๆ เน่อ ครับ ครับ ควายทรพีเนี่ยก็ถอย ถอย ถอยมา กระโดดขวิดก้อนผาจ๋นแตก ยัง ผมไปปราบป้อได้ก่อแม่ ยังเลยลูก ยังก่อน ช้าก่อน ยอยอ นี่ยังอ่ะ ยัง ถ้าจะหื้อดี เจ้าไปขวิดถ้ำลายปู๊น หื้อปากถ้ำปากปู๊นหื้อมันล่ม ถ้าว่าเจ้าขวิดถ้ำหื้อมันล่มได้ อันนั้นแหละ เจ้าไปปราบป้อเจ้าได้ ควายทรพีก็บ่รอจ๊า ไปถ้ำลายปู๊นก็ไปขวิดถ้ำ ขวิดตุ้มแรก บ่ได้เตื้อ แม่ควายไปกองเชียร์หรอ เอาลูก เอา เอาลูก เอา บ่ได้เตื้อ บ่ได้ ขวิดตึ้ง ขวิดตึ้ง เอาจ๋นบ่าผานั่นน่ะ เออ สวัสดีเน่อ สวัสดีเจเจเน่อ มาละหั้น นึกว่ามาละอี้ เปิ้นเลิกแล้วเนาะ เออ ถ้าเปิ้นบ่เลิกนี่มาเนาะ ขอบคุณ จะเล่านิทานก่อน ฟั่งอู้หยังเตื้อ เพราะว่ากะเดี๋ยวมันจะลืม คำวนก่อนลา พอทรพีขวิดถ้ำล่มลงเป๋นถ้ำเป๋นถ้ำแล้ว แม่ ผมชนะแล้วแม่ ชโย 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 แม่ ผมไปฆ่าป้อได้หรือยัง ยัง อะยังแหมหม้อ ยัง ยังไปบ่ได้ เจ้าต้องขวิดต้นบ่ากอก เจ้าต้องไปขวิดต้นบ่ากอก แล้วหื้อต้นบ่ากอกเนี่ยหล่นติดป๋ายเขาเจ้าทุกหน่วย โดยตี้ว่าบ่มีก๋านหล่นตกดิน ควายทรพีก็กระโดดโลดเต้นขวิดต้นบ่ากอกตึ้ง ว่าจะใดแม่ เออ บ่ากอกหล่นอยู่นี้ บ่ากอกยังบ่ซุ่มป๋ายเขาเจ้าเตื้อ บ่ได้เตื้อ ควายทรพีก็บ่ย่อท้อ เมื่อมีแม่เป๋นก๋ำลังใจ๋ แม่ควายก็สู้เข้าไปลูก สู้เข้าไป ก็ถอย ถอย ถอย แล้วก็กระโดดเข้าใส่ต้นบ่ากอก ตึ้ม แม่ได้หรือยัง ยัง บ่ากอกยังหล่นแหมอยู่ โอ้โห ศรัทธาญาติโยม อันนี้ความเพียรนะ ความเพียรของควายนะ กว่าจะได้ฆ่าป้อนี่ กระโดดแถม ตึ้ม แม่ เป๋นจะใดพ่อง ยังหล่นดินแหมสองหน่วย ยังบ่ติดป๋ายเขาเจ้าทุกหน่วยเตื้อ ศรัทธาญาติโยม ก็กระโดดแถม กระโดดกำนี้ ปรากฏว่าหน่วยบ่ากอกนั่นน่ะ ติดป๋ายเขาของทรพีทุกหน่วย เมื่อติดทุกหน่วย เอาละ เจ้าไป ทีนี้แหละลูกเอ๋ย เจ้าโตจงไปปราบป้อเจ้าได้ละ นี่ เจ้าไปปราบป้อเจ้าได้ละ ควายทรพีก็ดีอกดีใจ๋ละ โป๊ดโธ่ ดีใจ๋ขนาด บรรลือสีหนาฏ ควายนี่มันก็มีก๋านส่งเสียงฮ้องเหมือนกั๋น ส่งเสียงฮ้องบรรลือสีหนาฏสามครั้ง ว้า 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 กระโดดปึ๊ก ไม่ใช่ ควายตี้ไหนมาแบ้ งัวตะกะ กระโดดไปเถิงถ้ำของทรพาผู้เป๋นป้อ ไปเถิงก็ไปส่งเสียงฮ้อง ว้า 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 มีไหน ป้อทรพาผู้ใจ๋ฮ้าย ป้อคนเลว ป้อเลวตี้สุด ป้อทรพาตั๋วเลวมีไหน แน่จริงออกมาสู้กั๋น มาสู้กั๋นหื้อมันฮู้ดำฮู้แดง ข้าผู้เป๋นลูกจื้อว่าทรพี วันนี้จะมาเอาชีวิตป้อทรพาผู้ใจ๋ฮ้าย ออกมา ยามนั้นควายทรพาก็ เอ๊ะ มันเป๋นใผ แล้วก็เสียงก็มาเหมือนกูเหีย แล้วก็มาบอกว่ากูเป๋นป้อมัน ก็เลยถามควายหมู่นั้นว่า มีควายตั๋วใดหนีไปเกิดตี้อื่น เขาก็นับ ก็บอกว่า อ๋อ อี่ดำเขาแบะ อี่ดำเขาแบะ มันหนีไป อ๋อ ดี ดีมาก กูจะฆ่าตึงแม่ตึงลูก หื้อมันเมี้ยนจ๊าดเหียก่ำบ่ อ๋อ มันจื้อว่าหยัง มันบอกว่ามันจื้อทรพี ดี ไอ้ตั๋วเนี้ยจะมาฆ่ากู กูก็จะฆ่ามัน ว่าอั้น ควายทรภาก็สลดออกมา ใผ ใผต๋ากูออกมา ข้าแหละ ข้าคือทรพี ซึ่งเป๋นลูกของท่านกับแม่ ท่านเนี่ยเป๋นควายตี้อาธรรม เป๋นควายตี้ใจ๋บาป ฆ่าแม้กระทั่งลูกในไส้ของตั๋วเก่า วันนี้แหละ เฮาจื้อว่าทรพีจะมาเอาชีวิตของท่าน ว่าอั้น ควายทรภาก็หนอยแน่ ปะโถ มึงกา เป๋นว่ามึงยังเหลืออยู่กา ควายตั๋วปู๊ ดี กูจะฆ่ามึง โดยก๋านขวิดลูกอัณฑะหื้อแตก วิธีฆ่าของทรภานี่มันแปลกหรอ ฆ่าลูกอะ ขวิดลูกอัณฑะหื้อมันแตก ไว้แกนซะเจ้าป้อเจ้าแม่ไม่เต๊อะเนาะ ขวิดหน่วยอัณฑะนะ ทีนี้ก็เกิดก๋านต่อสู้กั๋นแหละ ศรัทธาญาติโยม ต่อสู้กั๋นระหว่างทรภากับทรพีเนี่ย เกิดขวิดกั๋น ขวิดกั๋นไปขวิดกั๋นมา เออ ทรภาขวิดซ้าย ทรพีขวิดขวา แต่ว่าทรพีนี่เป๋นควายหนุ่ม ก็ขวิดมากำก็ป้วนเน่อ ควายทรภาตกบุ่มตกบามปู๊นนะ แต่ควายทรภาก็อาศัยว่าตั๋วเก่าเป๋นป้อ และมีก๋ำลังแข็งขัน ก็ไล่ ไล่กวด ทรพีก็ถอย ถอย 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 ถอยหลัง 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 สารวัน ถอย ถอยหลัง ถอยหลัง สารวัน สารวัน ถอยหลัง ถอยหลังไป ถอยหลังมา ก็ไปจ๋นใส่ต้นส้มป่อย เพราะว่าทรพีนี่อ่อนแฮงแล้วเหรอ สู้ป้อบ่ค่อยได้ละ ถอยไป ถอยไปก็ไปต๋ำใส่ต้นส้มป่อย ยามนั้นหน่วยส้มป่อยก็ตกเข้าใส่หลังทรพี ทรพีก็มีก๋ำลังขึ้นมา ก็เก็บกิ๋นส้มป่อยตี้มันตกนั้น เมื่อเก็บกิ๋นส้มป่อยนั้นแล้ว ปรากฏว่าเรี่ยวแรงพลังเกิดลุกตี้ไหนมา ทำหื้อทรพีลุกได้ขึ้นมา ทำหื้อทรพีลุกได้ขึ้นมา ทีนี้ก็ทรพีก็เก็บกิ๋น เด็ดกิ๋นส้มป่อยตี้ต้น พอเด็ดกิ๋นส้มป่อยตี้ต้นแล้วปรากฏว่าเรี่ยวแรงของทรพีเนี่ย เหมือนยิ่งกว่าจ๊าง 10 เจื้อก ก็ถอยหลัง ในขณะตี้ทรภาก็ไล่ตวย หึ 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 หื้อเอาต๋ายเข้าหมอ เออ หึ ไอ้ลูกตั๋วนี้ฮะ ตึงเอาต๋ายแน่เอ้ยนะ ทรภาก็ถือว่าตั๋วเก่าแน่ก็ไล่แหละ หึ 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 แต่ทรพีก็ถอย ถอย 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 เมื่อถอยได้ตี้ ก็เข้า เมื่อถอยได้ตี้แล้วหันว่าจังหวะดีแล้วบ่ ก็โถมทะยาน เมื่อโถมทะยานก็เข้าขวิดทรภาผู้เป๋นป้อ กำนี้ไส้โพเลยศรัทธาญาติโยม ได้ซ่ากำเนี้ย ได้ซ่าขมกำเนี้ย ทรภาต๋ายไป เมื่อทรภาต๋ายก็เอาก๋ำเนิดไปเป๋นยักษ์เฝ้าประตู๋ ก็คือนนทกานั้นอย่างเก่า เนี่ย ศรัทธาญาติโยม ก่อนจึงมีต๋ำนานหนึ่ง ตั้งแต่อั้นมาคนก็ยึดถือเอาส้มป่อยเนี่ย เวลาบ่ม่วนอกบ่ม่วนใจ๋หยัง ก็มักจะใจ๊ส้มป่อย เอ๊ะ บางเตื้อฮู้สึกว่าฮ้อนหน้าฮ้อนต๋า บ่ม่วนบ่งัน แป๋งน้ำส้มป่อยลูบหัว ใจ๋ดีขึ้นมา บางเตื้อบ่ มันฮู้สึกสง่าราศีของเฮานี่มันสีมันจะลดน้อย บ่ม่วนเฮ้ย แป๋งน้ำส้มป่อยอาบ จื้นขึ้นมา อันเนี้ยเน่อ ปี้อ้ายเน่อ คือเป๋นต๋ำนานของส้มป่อย มันเกี่ยวเนื่องกับควายทรภากับควายทรพีเนาะ เฮาตี้เฮาได้ยินก็คือ เออ บ่าลูกทรพี เฮาบ่ฮู้ความหมายอะหยังมันนักหนาว่ามันเป๋นจาใด นิทานเรื่องนี้สอนกั๋นไปว่า ฆ่ากั๋นแล้วได้เรื่องหยัง ฝ่ายทรภาก็กั๋วต๋าย ฝ่ายทรพีก็ต้องก๋านฆ่าป้อเปื้อความแค้น แล้วสรุปแล้วก็ไปตกนรกตึงกู้ เมื่อนนทกาหมดจากเป๋นนายเฝ้าประตู๋หนตี้สอง ก็ไปตกหม้อนรกในฐานตี้ฆ่าลูกของตั๋วเก่า ส่วนทรพีก็ตกหม้อนรกไป ยังบ่ได้ผุดได้เกิดเตื้อ แถมเมื่อใดบ่ฮู้ อันนี้แหละศรัทธาญาติโยมตี้อาตมาเอามาเล่า เรื่องศึกทรภาทรพี มันเป๋นต๋ำนานของส้มป่อย ฉะนั้นเฮามีอะหยังอะหยัง เฮาก็ต้องใจ๊ส้มป่อย เปื้อเป๋นพลัง เปื้อเป๋นสง่าราศี สรงน้ำพระก็เอาส้มป่อยนั่นละ เมื่อได้ส้มป่อย เฮาสระสรงพระแล้วก็เอาน้ำก้นมันมาลูบหัว ลูบหน้า สบายใจ๋ นี่ สบายใจ๋สบายมือ นั่นแหละ ศรัทธาญาติโยม จบไปหนึ่งเรื่อง ขณะนี้เวลา 3 ทุ่ม รอกำเดียวเนาะ กำเดียวอาตมาจะเปิดสาย อาตมาจะแก้ปัญหาของป้อสมศักดิ์เหียก่อน ป้อสมศักดิ์แม่ศรีเพญ เปิ้นถามว่า ใค่ฮู้เรื่องของข้าว 100 ห่อ หรือว่าข้าวถงแป๊วตี้เฮาเอาไปส่งศพ ว่ามันมีความหมายอย่างใด อันนี้จะต้องอาศัยตุ๊ลุง อันนี้อาตมาจะว่าคนเดียวไปบ่ได้ ต้องอาศัยตุ๊ลุง เพราะตุ๊ลุงเป๋นผู้แก่ความฮู้กว่าอาตมา ขอกราบนิมนต์ตุ๊ลุงครับ ได้มาว่ากั๋นสักกำเนาะ เอา สวัสดี เจริญปอนคณะศรัทธาญาติโยมเน่อ เปิ้นถามเรื่องหยังก่อ ถามเรื่องข้าวด่วน หรือว่าถงแป๊ว ข้าวถงแป๊ว ข้าว 100 ห่อ ตี้เฮาเอาไปส่งศพอะครับตุ๊ลุง เปิ้นว่า เอ๊ะ มันมีความเป๋นมาอย่างใด ขอนิมนต์ตุ๊ลุงเล่าเรื่องถงแป๊วหื้อกำ เรื่องถงข้าวด่วนหื้อกำ อันนี้เนาะ มันเป๋นกลอุบาย มันเป๋นกลอุบายอย่างนึ่งตี้เปิ้นว่า เอาหื้อคนไปส่งศพส่งซาก หื้อได้ไปกิ๋นข้าวห่อนั้นนะ ข้าว 100 ห่อนั้นนะ เปิ้นเอาข้าว 100 ห่อ ข้าวตี้เปิ้นเอาหื้อคนสะปายไป เปิ้นฮ้องว่าข้าวถงแป๊วเนี่ย เอาเข้าไปส่งศพ ว่าเปิ้นเปรียบเทียบเอา เปรียบเทียบเอาว่าคนเฮานะ ถ้าหมั่นทำบุญไปไหนก็จะไปก้านเน่อ หื้อได้กิ๋นข้าว หรือว่าบอกหื้อกับศพกับซาก บอกหื้อวิญญาณนะว่า เอาข้าวไปเนี่ยเน่อ หื้อมึงเอาไป เอาข้าวไปกิ๋นปรโลกไปหน้าเน่อ มันเป๋นก๋านเปรียบเทียบ แต๊ตี้จริงก็เป๋นอุบายตี้เอาข้าวไปหื้อคนส่งศพนะ หื้อคนเฝ้าศพนั้นนะ ต่อเมื่อคนเฝ้าศพแล้ว โอ้ หิวข้าวหิวหยังก็เตกิ๋นหั้นนะ เออ มันตึงมีเหรอ เปิ้นใส่จิ๊นปิ้งปิ้ง ใส่ตับปิ้ง ใส่หยังต่างๆ จิ๊นปิ้งจิ๊นทอด เปิ้นตึงใส่ไว้ เอาข้าว ห่อข้าว เปิ้นใส่หั้นหมดตี้ถงแป๊ว เนี่ย เปิ้นตึงมีอยู่ ทีนี้เปิ้นก็เอาเป๋นกลอุบายว่า เออ เตื้อเขาไปส่งศพส่งซากมา เขาหิวข้าว เขาเฝ้าศพเฝ้าซาก มันบ่ไหม้ เตื้อเปิ้นหิวข้าวก็เตห่อนั้นนะ บ่ใจ้ข้าวของผี ข้าวของคนนั่นนะ จะพ่องจะไปกิ๋นเน่อ ข้าวเปิ้นส่งหื้อผี บ่ใจ้ ใจ้หยัง เฮาบ่ใจ้ เอาเป๋นเปรียบเทียบมัน เออ ปาไปเน่อ ปาไปเน่อ มันจะได้ฮับหรือบ่ ฮับ เฮาก็บ่ฮู้ละ แต่ว่ามันเป๋นกลอุบายหื้อคนไปเฝ้าศพเนี่ยบ่ได้ เอา 100 ห่อเนี่ยมาเตกิ๋น มันเป๋นว่า เอาคนซากอี้เนาะ เอาหื้อเนาะ เอาเล่น เออ นั่นนะ หมู่เล่นตวย หมู่หยังตวยนั่นนะ เขาก็จะได้เตกิ๋นห่อข้าวนั้นต่อเมื่อเขาหิวข้าวอี้ เพราะสมัยแต่ก่อนนี่ป่าจ๊านี่มันบ่ได้อยู่ใก้บ้านเหมือนปัจจุบัน มันไก๋บ้านนะ ป่าจ๊ามันไก๋บ้าน ก๋านเดินตางนี่มันยาก คนเฝ้าศพเฝ้าซาก คนไปส่งนี่ปิ๊กกั๋นละ เหลือก็คนเฝ้าศพก็บ่มีหยัง มาเป๋นกู้ หิวข้าวก็หิว ก็จะได้เตห่อข้าวนั้นน่ะมากิ๋น มันเป๋นกลอุบายว่า หื้อไปแน่ เออ มันบอกกั๋น อันบอกสืบ สืบ สืบกั๋น มันเป๋นกลอุบาย เอาหื้อคนส่งซบนั่นนะ ครับ ครับ แล้วก็โถงเปี้ยว โถงเปี้ยว โถงเป่าเนี่ย เปิ้นเอามาอะหยังครับ อันนี้โถงเปี้ยวนั่นนะ เปิ้นเอาไว้เจ็ดงัวเจ็ดควาย งัวควายเป๋นเจ็บแข้งเจ็บขา งัวควายเป๋นสะเดา มันเป๋นสะเดานี่มันเตียว เวลามันเตียวมันจกแข้งจกขามัน มันเจ็บตี๋น เปิ้นเอาโถงเปี้ยวเนี่ย ไปเจ็ดมันหาย อันนี้เป๋นความเจื้อส่วนบุคคล ไม่เชื่ออย่าลบหลู่ เอ้ ตุ๊ลุงบอกหื้อ แล้วบ่าเหลียวแลผ่อป้อผ่อแม่ เอ อันนี้เฮาก็อู้อย่างใดหา ความจริงโยมก็น่าจะดีใจ๋ตี้เขาเอาเงินนั้นเขาไปทำบุญ เขาไปทำบุญแล้วเขาก็อาจจะแบ่งบุญหื้อกับเฮา ขอหื้อบุญนั้นเถิงป้อเถิงแม่ตวย อันนี้โยมน่าจะดีใจ๋กว่านะ แต่ถ้าหากว่าเขาวันนี้ฉลองวันเกิด เอาเหล้ามากิ๋น แล้วก็ก๋านป้อก๋านแม่ ป้อแม่ไปมาเน่อ อันนี้เปื้อนเปิ้นนะ เปื้อนเปิ้นจะอาย บ่หื้อป้อแม่มาอยู่ฮ่วม หรือว่าบ่ได้หื้อป้อแม่อวยปอน กับหื้อเปื้อน บ่หื้อเปื้อนมาเป่าเค้กเหีย หื้อเปื้อนมาเนี่ย Happy birthday to you อะ แล้วก็ป้อแม่บ่หื้อได้ก็อันนี้ก็เป๋นสิ่งตี้บ่เหมาะบ่งาม แต่ถ้าเขาเอาไปทำบุญ เขาไปทำบุญเหีย อันนี้โยมควรจะดีใจ๋มากกว่าตี้เขาได้ทำบุญ โยมก็อนุโมทนาเนาะ เฮาก็บ่ต้องไปกึ๊ดใจ๋แคบอะหยังละ เฮากึ๊ดว่า เออ เปิ้นไปทำบุญแล้วก็อนุโมทนายกมือสาธุไปเหีย นะ คือถ้าจะอู้อย่างสมัยนี้เนี่ยมัน เฮาจะอู้กั๋นไป มันก็กระทบกระทั่งกั๋น เฮาจะหวังกับลูกกับเต้า บางสิ่งบางอย่างมันก็หวังยาก จะอู้กั๋นไปซื่อๆ จะอู้ไปเนี่ยมันก็เยียะ เออ เขาก็ล่างว่าฮ้องเฮามากิ๋นก้าหยังก้าเยียะ ถ้าเขาฮู้ เขาก็ เออ ป้อแม่มานี่เน่อ ป้อแม่มานั่ง ล้างเท้าล้างตี๋นป้อแม่เหีย ขอสุมา กราบตี๋นเปิ้นขอสุมา ตี้ได้ล่วงล้ำก้ำเกินไป ก๋ายก็ดี ก๋ายก็ดี วาจาก็ดี ใจ๋ก็ดี ขอสุมอกสุมาป้อแม่ อันนี้ก็จะดีไปอย่างนึ่ง ถ้าเขาไปทำบุญ อาตมาก็ว่าดี โยมก็บ่ต้องไปใจ๋แคบละ เขาไปทำบุญ ดีกว่าตี้เขาไปกิ๋นเหล้าเมายา วันนี้วันเกิดเฮานะ เอีย ปะโธ่ น้ำลายย้อยเตยเตย เหม็นขี้ห่าตึงๆ ป้อแม่นี่ด่าเอาด่าเอา อันนี้มันก็เป๋นก๋านตี้บ่งาม ถ้าเขาไปทำบุญก็อนุโมทนาเหีย บ่ต้องกึ๊ดนัก เนาะโยมเนาะ บ่ต้องกึ๊ดนักอะ แล้วก็เจเจถาม ฮะ วันนี้มาละ เจเจถามเรื่องเพลง เจเจก็ถามเรื่องเพลง เพลงตี้เจเจจั้งเปิดกู้เตื้อนะ ว่า เอ๊ะ จะใดหา มันมีความหมายของเพลงเนี่ย ตี้ว่า มีเงินก็ส่งตึกโฮงบาล ลูกหลานส่งตึกก๋องฟอน เมื่อวางดอกไม้จันทน์แล้ว ปิ๊กไปนอนบ้านใผบ้านมัน มันแปลว่าหยัง ก็คือ เฮามีเงินนักมีเงินหนา เป๋นอาเสี่ย อาเฮีย เป๋นผู้ตี้มีเงินมหาเศรษฐี ร้อยล้าน ปันล้าน หมื่นล้าน แสนล้าน จะเงินถุง จะเงินถัง กำลังไม่มี จะดีกันได้อย่างไร นั่นน่ะ มีเงินแล้วบ่มีก๋ำลังวังชา ถะแหลดถะแหลไปเป๋นคนไข้ติดเตียงก็ดี หยังก็ดี มันก็บ่มีความหมาย มีเงินนักก็ส่งตึกโฮงยาหั้นน่ะ เออ อ้อยแม่ไปโฮงยา อ้อยป้อไปโฮงยา ก็ตะอะ จ้างส่วนนึ่ง จ้างรถส่วนนึ่งหื้อหมอเหีย หายก็หายไป ต๋ายก็ เออ แต่ก็ เออ อันน่ะ ถ้าต๋ายไปก็ เออ ลูกหลานส่งแค่ก๋องฟอน ก็เยียะใดก็ลูกหลานมัน พอต๋ายไปแล้วลูกหลานมันจ้างเยียะใดก็ไปส่งแค่ก๋องฟอนนั่นนี่ ไปส่งแล้วนี่ หามก็ไปส่งอะ เจเจก็ตั๋วก็อยู่กับวงก๋านนี้มาลู แห่ไปลุ่มๆ เนี่ย แม่นก่อ ตั๋วก็แห่ไปลุ่มๆ แล้วมีใผอยู่กับศพพ่อง จิไฟอะ บ่ม พอบ่มแล้วปิ๊กไปนอนบ้านใผบ้านมันนะ ปิ๊กไปอะ ปิ๊กแล้ว พอบอกไฟเข้า โว่ โว่ ฮือ บอกไฟเข้าแต่งหุย บางคนแต่ง ฮะ จะไปตวย ฮะ จะไปตวยเปิ้น สมมุติเป๋น สุนเนาะ สมมุติเป๋นเมีย ฮะ จะไปตวยอ้าย บางคนจะโดดก๋องฟอนลอ จริงบ่โดด มันจะโดดแต่หยัง มันเป๋นฉากแสดงบ่ได้ จะไปตวยอ้ายนี่ ก็เดี๋ยวเปิ้นจักไปจักมา ก็เดี๋ยว ฮือ เป๋นลม ก็เขาหามไปบ้าน มันก็มาตวยแล้วลู เขาหามไปบ้าน มันก็บ่โล่นมาก๋องฟอนแล้วลู เออ แม่นก่อ มันก็ไปนอนบ้านใผบ้านมัน เถิงเฮือนเย็น เถิงเวลาเก็บดูกก็เก็บดูกสังคาหะปาเปิกเหีย นั่นน่ะ ความหมายของเพลงตี้ว่าน่ะ ใหญ่กับฟ้ายังเล็กกว่าฝาโลง จะใหญ่เปียงไหนก็จ้าง จะเป๋นใผก็จ้าง จะระดับรากหญ้าจ๋นเถิงระดับสูงก็จ้าง ก็ยังน้อยกว่าฝาล่อง ต๋ายไปก็ฝาล่องเขาปิด ต๋ายไปก็นอนในล่องฝาเขาปิดเนี่ย จดเหล็กโกนเนี่ย ปั๊บ เออ น่ะ มีบ้านเฮือนโอ่โถง สุดท้ายก็นอนโลงเหมือนกั๋น ไปไม่กลับ ก็คือต๋าย มันตึงปิ๊กคืนมา หลับไม่ตื่นก็ต๋ายนั่นนะ มันก็ตึงบ่คืนมา ฟื้นไม่มีก็ไม่ไปฟื้นได้ใด เออ เอาใส่โฮงเย็นบ่ เอาใส่ล่องเย็นบ่ เออ ไปคืนมาได้ใด หนีไม่พ้น ก็หนีบ่ป๊นความต๋าย ก็บ่ป๊นหยังสักอย่าง นั่นแหละ ศรัทธาญาติโยม คือสัจธรรม เกิดขึ้นตั้งอยู่ดับไป อย่าไปคิดมาก เนาะ อย่าคิดอะหยังมาก เอาละบ่ อาตมาว่า บ่าเดี่ยวนี้ 3 ทุ่ม 14 นาที เอาวางสายเนาะ อาตมาจะวางสายแล้วเน่อ เอาใผตี้จะโทรมาเนาะ 0892140135 เอา มือ แม่เพนมันโทรมาบอกป้อหลวงตะกี้เสียง ป้อหลวงนั้นต้องเสียงมันแตกไปหน่อยครับ กะ ผมมาป๊อกดีแล้วครับ ดีแล้วเนาะ อ้าว 0892140135 เอา เจเจ เจเจว่าใผ อ้าว ป้อจายแม่ญิง ผมว่าแม่ญิงตลอด แม่ญิงตลอด ลองผ่อนะ ลองผ่อเนาะ เดี๋ยวก่อนเด้อ เจริญปอน ไหว้สาเจ้า ป้อเณร ฮะ ฮั่น แม่นแต๊ แม่สายทอง จ๋ำได้นี่ จ๋ำได้อยู่ ชัดเจนดีเจ้า อ๋อ ติดสายเลขก็ขออ่านนิดหน่อยเน่อเจ้า เอ้า อ่านไปเลย นี่ก็มันเน้นว่านี่นะ เอ้า เฮาจะ เจ้า เฮาจะพากย์ ขออนุญาตเจ้า เอา เฮาจะพากย์ เปิ้นว่าเกียรติยศชื่อเสียงแห่งความฝัน เงินทองนั้นเมื่อเราตายก็ไร้ค่า ชีวิตเราเปรียบเหมือนกลายสายธารา อนิจจา สิ่งใดๆ ไม่ยืนนาน เราเกิดตายวายเวียนเวียนเจ็บแก่ จะเอาแน่อะไรในสงสาร พยาธิโรคามารังควาน สิ้นลมปราณสิทธิโต คือชื่อว่าดีนะเจ้า นะ เรียบหมดแล้วเนาะ เจ้า เอา ก๋ำลังใจ๋สั้นๆ คนอื่นก็จะเข้าเถิงนะเจ้า เอา ขอบคุณแม่สายทอง ให้ก๋ำลังใจ๋เน่อ กับเจ๊เจ๊ด้วยเน่อ ครับ ขอบคุณครับ ขอบคุณ เจ้า แม่สายทองนะ เจ้า ไปสาเจ้า ขอบคุณ มาแล้ว ศรัทธาญาติโยมสร้างสีสันนะ เจ๊เจ๊นะ เอาแม่สายทองวางสายหื้อก้อม สูมาเต๊อะ แม่สายทอง เออ ขอบคุณ เฮ้ย เฮานี่เสียเปรียบเนาะ อ่ะ สายดี เออ เอา หลุดไปเน่อ เอามาใหม่ 0892140135 เอามาใหม่ มาใหม่ มาใหม่ มา ตั้งท่าใหม่ ตั้งท่าใหม่ อาตมาบ่ได้ฮักเลือกตี้ฮัก มักตี้จังนะ ฮักเสมอ เลยจะคอยเลื่อนไปตี้อันของดารุณี แต่ก็บ่ดัง แล้วก็อันเลื่อนมาตี้อันฝางก็บ่ดัง ดังแช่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 อะค่ะ อ๋อ ต๋อนนี้ดีแล้วเนาะ ดีแล้วค่ะ ก็เลยดีแล้วเจ้า ก็เลยโทรไปหาตุ๊ลุง เออ ตุ๊ลุงน่ะก็เดี๋ยวจะไลน์หาอันป้อหนานอีกเหรอ เออ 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 เอา ขอบคุณแม่พลอยเน่อ เจ้า พอดีน้องเจเจมา โอ้ จังหวะดี ขอบคุณน้องเจเจเน่อ ครับ ไหว้สาเจ้า ขอบคุณแม่พลอย แม่พลอย อันนี้อำเภอฝาง เจ้า โอ้ เจ้า จากบ้านโฮ่งละปูน โพดขึ้นฝางปู้น โอ้โห เนาะ สายเฮานี่บ่ใจ้ธรรมดานะ เจ้า ม่วนดีเจ้า อาจ๋ารย์เน้นรัก ม่วนเนาะ ม่วน ม่วนขนาดนั้น ครับ ค่อยบ่ได้ฟัง บ่เกยฟังกำเตี้ยอะค่ะ น่า พอมาได้ยิน เออ ดีใจ๋ขนาด ดีใจ๋แล้วเนาะ เจ้า ครับ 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 อ้าว ขอบคุณ ไหว้สาเจ้า แม่พลอย แม่พลอย อำเภอฝาง ดอ มาแล้ว อ่ะ ถ้าฝางนี่มาอันดับตี้สอง 0892140135 เจริญปอน ครับ กราบไหว้สาครับ ลูกเล้ง ป้อบุญธรรม อันนี้ซ้ำไปก๋อย อันนี้ซ้ำมาก๋อย ใส่เวียงป่าเป้า เนี่ยเนาะ เวียงป่าเป้าเพเนาะ ล้ำฝางไปแหมแน่ ครับ ป้อบุญธรรมว่าจะใดหา ป้อบุญธรรม เขาฟังเตียนควายเนาะกะ เออ เออ เต้า เนาะ เล่าจะปออิดนะ เล่าจะปออิดนะ บางอันมันก็ เฮาจะเล่าไปธรรมดามันก็บ่ม่วน แต่มันต้องออกรสออกชาติหน่อยเนาะ แม่นแล้วครับ ต้องใส่อารมณ์หน่อยๆ เนาะ แม่นกะ บางอันมันก็ม่วนลูก ใส่อารมณ์ให้ก็ปึงแหมหน่อยอะ ครับ ครับ มันต้องมีไข่มีนมเหียหน่อย ครับ ติดต๋ามต้านอยู่ตลอดเน่อ ขอบคุณป้อบุญธรรมเน่อ ครับผม ขอบคุณ ครับ ไหว้สาครับ ขอบคุณนักๆ เน่อ ป้อบุญธรรม ป้อบุญธรรม สังคำฟั่น บ้านโป่งหนอง เวียงป่าเป้า โอ้ ศรัทธาญาติโยมมาละ เริ่มจะกลืนละ แม่ประไกรคำนะ เปิ้นโทรกู้วันอังคาร แต่เปิ้นโทรหลังไมค์ แต่เปิ้นบ่ได้โทรหน้าไมค์นะ แม่ประไกรคำ สันต้นมื้อ เจริญปอน เจ้า แม่เพนมาแล้ว มีนี่อะ ดีแล้ว มันได้เสียงอะ ฮะ เจ๊ ดีแล้วเน่อ ดีแล้วเนาะ เจ้า ดีแล้วเน้น ตะกี้แต่ก่อนมันเข้านิดไปอะ เสียงมันเนาะ อ๋อ บ่ฮู้อะ เพราะเฮาก็ว่าไปติ๊กๆ อะ แต่ก่อนเฮาจะโทรหาเจเจเนาะ เออ เจ๊ๆ ว่า เดี๋ยวจะหมดเวลานี่ละ เออ เดี๋ยวจะเจ๊ๆ เดี๋ยวว่าแฟนก็ว่า ตรงนี้กั๋นเนาะ เนี่ย เอาเถิงว่าแล้ววิทยุนี่นะ กับเจเจบ่อยู่นะ มันตึงมีปัญหาหน่อย เจ้า เดี๋ยวนี้ดีชัดเจนแล้วเด้อ ครับ ครับ เข้าใจ๋ดีแล้วเด้อ เข้าใจ๋แล้วเนาะ ถุงเปี๊ยวนี่นะ เจ้า เจ้า ครับ เข้าใจ๋หมดแล้ว ครับ เจ้า ชัดเจนได้เน้อ ครับ เป๋นก๋ำลังใจ๋เดินทางปลอดภัยได้เน้อ ครับ ขอบคุณเน้อ เจ้า สาธุเจ้า ขอบคุณแม่เพ็ญ แม่เพ็ญคนสู้ชีวิตเนี่ย สะพานบุญ สะพานบุญประจ๋ำตั๋วอาตมา เออ ประจ๋ำตั๋วเจเจตวย เจริญปอน กราบไหว้สาลูกเณรเจ้า อ้าว อันนี้ อันแม่พรก้า ป่าเส้าอะ เจ้า แม่พรป่าเส้าเจ้า โอ้ ก็เดี๋ยวยายพรก็ตวยมาแล้ว สายนี่แน่นหนาเน้อ ลูกเณรเน้อ โอ้ กว่าจะเข้าได้นี่ทูยากแต่ว่าเจ้า ยากเนาะ โอ้ อินดูล้ำเนาะ ก็เดี๋ยวยายพรก็ตวยมาแล้ว ลูกเณร ลูกเณร ฮะ ใผปิ้งสายนะฮะ ตี้ไหน ใครจะอยู่ค้ำฟ้าเจ้า เออ น่ะก่ะ น่ะก่ะ ทุกคนต้องต๋ายกั๋นทุกคนเนาะ ต๋ายหมด เหลือ ตึงเหลือใผน่ะจ๊ะ เหลือใผสักคนเนาะ น่ะก่ะ อันทำความดีต่อไป ทำความดีไว้เนาะ นะเจ้า ทำความดีไว้ ทำบุญไว้เนาะ เจ้า ครับ เอาไว้ติดโตต่อไปในภายภาคหน้านะเจ้า น่ะเนาะ น่ะเนาะ ไว้ติดโตเนาะ เจ้า เป๋นก๋ำลังใจ๋ลูกเณรเน้อ ครับ เจ้า ขอบคุณเน้อ แม่พรป่าเส้า สาธุ กราบไหว้สาเจ้า ก็เดี๋ยวยายพรจะตวยมาแล้ว ยายพรร้องงัวแดงสันก๋ำแปงเจียงใหม่จะตวยมาละ เพราะว่าเปิ้นจะติดกั๋นมาหรอก ถ้าว่าโยมแม่พรมาก็เดี๋ยวยายพรมาละ ก็บ่อั้นก็ยายพรจะมาก่อนเนี่ย มันไล่ติดกั๋นมาน่ะ เจริญปอน ไหว้สาค่ะ พระอาจารย์เจ้า จากตางใด จากเวียงสา จังหวัดน่าน เวียงสา จังหวัดน่าน จ้า จื้อโยมหยัง รายงานตั๋ว โยมสีทอง ธรรมวิชัย อันนี้โยมสีทองไอ้เนาะ ธรรมวิชัยไอ้เนาะ จ้า จ้า อันโยมว่าจะใดหา โอ้ย สนุกสนานมาก แต่ก่อนนี้โยมได้อ่านเนาะ หนังสือเล่มนี้นะ จ้า ได้อ่านเนาะ เอ้ย ความฮู้หลายอย่าง ครับ ครับ อ้าว โยมบ่ได้ถามปัญหาเนาะ บ่ได้ถามจ้า แต่ว่าหื้อก๋ำลังใจ๋ หื้อก๋ำลังใจ๋ โอ้ ขอบคุณเน่อ อันคลื่นแม่ โยมฟังคลื่นหยัง คลื่นอันจังหวัดน่าน คลื่นอัน หยังก่อนั่น เออ คือคลื่นภูเพียงเจ้า อ๋อ ภูเพียง จังหวัดน่านเนาะ จ้า ขอบคุณเน่อ ขอบคุณเน่อ จ้า อยู่ดีมีสุข อยู่ดีมีสุข จ้า สาธุ สาธุ เนี่ย ไหว้สาเจ้า อุ้ย เปิ้นมา อันนี้ซ้ำก๋ายเด้อ ป้อบุญธรรม เหนือฟ้ายังมีฟ้าเน่อ ป้อบุญธรรม สุมาเน่อ โยมวางสายหื้อจิ่ม สุมาเต๊อะ สายอื่นจะเข้ามาบ่ได้ สุมาเน่อ ขอวางสายหื้อจิ่ม เออ นั่นขอบคุณ อีกอะ 0892140135 เจริญปอน กราบไหว้สาเจ้า จาก โยมแม่เพียรบ้านใหม่กาญจนาเนี่ยเจ้า เมืองจูน โอ้โธ่ อันนี้ไก๋ทั้งนั้น เจ้า แม่เพียร โอ้ ฟังแล้วม่วนเนาะ ได้คติสอนใจ๋ดีเนาะ ครับ โอ้ ใค่หัวตวยม่วนตวย เออ ได้คติสอนใจ๋หลายอย่าง น่ะ แม่เพียรได้อ่านก่อรามเกียรติ์น่ะ ศึกทรภาน่ะ แต่ก่อนต๋าดีได้อ่านกา บ่าเดี่ยวนี้น่ะ ตั๋วหนังสือตั๋วน้อยบ่หันนี่แล้ว บ่ได้อ่านบ่ได้ เออ ว่าเมื่อก่อนนี้เกยอ่านเนาะ เจ้า เออ น่ะกะ เออ เป๋นก๋ำลังใจ๋หื้อแม่เพียรเน่อ เจ้า เป๋นก๋ำลังใจ๋ ก็เป๋นก๋ำลังใจ๋หื้อลูกเณรเน่อเจ้า ครับ ขอบคุณนะแม่ เจ้า กราบไหว้สาเจ้า ครับ ขอบคุณ สาธุ โอ้ แม่เพียร อ๋อ เป๋นว่าสายต๋าเปิ้นก็บ่ดีเหมือนกั๋น เอ้า เป๋นก๋ำลังใจ๋เน่อ โอ้ เอา ลุก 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 หนู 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 ติดหนู ติดหนู เจริญปอน ครับ กราบนมัส อ้าว ปี้อ้าย ครับผม มาละ มาแล้ว ครับ อันนี้เป๋นกำถามเล่นๆ เล่นๆ นะครับเนาะ ครูศรียนต์ว่ายังบ่ส้มป่อยแต๊นะวะครับ ฮะ ครูศรียนต์มันต่างไปยังมาเอาส้มแต๊นะครับ ก็เอาปลาขามแต๊ อ๋อ เอาบ่าขามมันบ่ใจ้ของเปิ้นน่ะ มันก็ทำได้ แต่มันจะบ่เหมือนเปิ้น มันทำได้นะ ครับ ทำได้ แต่มันบ่ใจ้เปิ้น ครับ เฮาจะทำก็ได้กะ เอาส้มนี่ เอาส้มทั่วไปนี่ แต่เอาไปหดพระเจ้าตองก็ไปมีอะวะ เออ มันเอาอื่นแตนนะ มันบ่ได้อะ เพราะว่ากำลังสง่าราศี กำลังนี่มันอยู่ตี้ส้มป่อยแต๊เหรอ ครับ ครับ เออ น่ะ ครับ ชัดเจนดีนะครับ ครับ ขอบคุณ ตะกี้เสียงมันแตกไปหน่อยครับ ตะกี้เสียงแตกไปหน่อย แจ้งผลก๋านฮับฟังมา เดี๋ยวนี้ดีแล้วเนาะ ครับ ครับ อ๋อ ฟังจากได้หมดครับ เป๋ว่าพระเอกขี่ม้าขาวมาจ้วย พระเอกไหนนี่ ครับ ครับผม พระเอกขี่ม้าขาวมาจ้วย ลุงหนานแป๋งก่อนนะฮะ ก็น่ากะเฮาบ่ฮู้ไงตะกี้ ครับ เพราะเฮาก็ ลุงหนานแป๋ง ลุงหนานแป๋งมาก่อนครับ อันกะ ครับ ว่าลุงหนานแป๋งดีแล้ว แล้วก็มันก็อัน ลุงหนานมันก็ไปครับ เออ อ่ะ ลุงหนานแป๋งเนี่ยครับ ลุงหนานเจเนี่ย เออ ลุงหนานเจตัวเนาะ เนาะ เอา ขอบคุณเด้อปี้อ้ายเด้อ อีกคนหนึ่งครับ ครับเจ ครับ เออ หนานเจ ถามเจกิ๋นข้าวแลงกับหยัง อ้าว วันนี้เปิ้นปอยปุ้นแก้ วันเนี้ย หนานเจกิ๋นข้าวกับหยังเนี่ย กิ๋นข้าวกับเส้นร้อน อ๋อ เออ ขยมหม้อนะครับเนาะ ยำวุ้นเส้นนะ อ๋อ ไปก่อนนะครับ ครับ ขอบคุณ ครับ ปี้อ้ายเน่อ ครับผม ครับ อ่ะ ว่ากั๋นไปเนาะ ศรัทธาญาติโยม เอา 089-214-0135 โอ้โห หนาแน่นเลย เจริญปอน แม่รุ่งแจ้งแสงทองมาแล้ว ว่าจะใดบ้านปาง ครับ เจ้า เอา เข้าใจ๋ดีว่าจะใด เอา เข้าใจ๋ดีว่าจะใด เอา แหะ เข้าใจ๋ดี เอา ต้องตอบหื้อมันได้ก่ะเนาะ ถ้าคนเปิ้นฮู้แต๊ว่าต้องว่าได้ก่ะเนาะ เออ กับลูกทรพีนั่นก่ะ ลูกทรพีนั่นเนาะ ทรพีเนาะ กับป้อนี่เนาะ เออ น่ากะ เออ เข้าใจ๋เจ้า เข้าใจ๋แล้วเนาะ นี่ลูกอย่าไปฆ่าป้อนี่ก่ะเจ้า เออ น่ากะ น่ากะ ป้อมัน ถ้าลูกเป๋นกั๋วปู้มันก็อย่าไปฆ่า เออ น่ะ มันก็บ่ดี มันก็บ่ดีกั๋นมาข้างต้นน่ะ เออ มันไปตอบกั๋นนะเจ้า แล้วมันตอบกั๋นนะ เจ้า อ่ะ ขอบคุณแม่แสงทอง แม่รุ่งแจ้งแสงทองค่ะ เจ้า อ่ะ ก๋ำลังอกก๋ำลังใจ๋นะเจ้า อ่ะ สาธุ สาธุ เจ้า ไหว้สาเจ้า สาธุ สาธุ มา แม่รุ่งแจ้งแสงทอง นี่บ้านปาง ดอกคำใต้ เจ้า ฟังกู้ต๋นกู้องค์ ขอบคุณ แม่แสงทองวางสายหื้อจิ่ม สุมาเต๊อะ เออ ขอบคุณ อีกอะ ก็แม่บ่วางสายเนี่ย สายอื่น ถ้าอาตมากดขว้างก็ลุหมด เจริญปอน ไหว้สาเจ้าเณร แม่อุ๊ยบ้านโฮ่งเน่อ แม่อุ๊ยบ้านโฮ่ง โปโท อันนี้ปิ๊กมาบ้านโฮ่งแหมแล้ว เจ้า โอ้ บ้านโฮ่งหลวงเจ้า แม่อุ๊ยศรีพันธุ์ แม่อุ๊ยศรีพันธุ์ เออ บทสอบเล่านิทานประวัติของส้มป่อยเป๋นมาอย่างอี้แต๊ น่ากะ เปิ้นจึงมี เออ จึงเขามีอย่าง ก็ส้มป่อยนะ นั่นนะ เจ็บหัวก็เอาส้มป่อยอะ แม่น แม่น เจ็บหัว โอ้ อู้เถิงวันนั้นนะ วันนั้น เจ้า โอ้ เจ็บหัวขนาดอะ บ่าจ้างยากิ๋นยาก็บ่หาย เอาส้มป่อยเนี่ย น้ำส้มป่อยลูบ แม่อุ๊ยก็อันน่ะ เจ้าเอาแจ้อะ ใจ๋ดีหอ ใจ๋ดี เอาส่วยหน้าตวย น่ากะ ส่วยหน้าตวยเหียกำ ประวัติของเปิ้นฮู้แล้ว เณรเล่า โอ้ ม่วนดี เข้าใจ๋ม่วนดีเน่อ ก๋ำลังใจ๋แล้วเณร อ้าว ขอบคุณ เจ้า แม่ จะฟังตลอดตอนอังคาร กู้ต๋นกู้องค์ วันอังคารกู้ต๋นกู้องค์ ขอบคุณแม่ศรีพันธุ์ อุ๊ยศรีพันธุ์ เจ้า ครับ ไหว้สาเจ้า เออ อีก จ้ะ ก๋ำลังใจ๋เน่อ สาธุ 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 หื้อก๋ำลังใจ๋กั๋นไป เออ เจ้า เอี้ย หนึ่งเสียง หนึ่งสาย หนึ่งก๋ำลังใจ๋ 0892140135 ก็โทร โทร เจริญปอน เออ เจริญปอน จากตางใด อ๋อ แม่วิไล พรหมโลก ดอกคำใต้ค่ะ แม่วิไล พรหมโลก อำเภอดอกคำใต้ พะเยา เอาว่าจะใดหา แม่เป๋นก๋ำลังใจ๋หื้อลูกเณรเน่อ เป๋นก๋ำลังใจ๋เนาะ จ้า แม่ฟังทุกวันอังคารค่ะ ขอบคุณ ค่ะ ขอบคุณมากๆ เน่อ หื้อโยมแม่ จ้ะ มีแต่ความสุขความเจริญ แม่ไม่ค่อยสบาย เป๋นไอ้เส้นเลือดตีบในสมองค่ะ เออ อ่ะ ขอเป๋นก๋ำลังใจ๋หื้อนะ เป๋นก๋ำลังใจ๋หื้อ จ้า อย่าท้อนะ สู้ๆ เน่อ จ้า ค่ะ แม่ฟังธรรมะ ค่ะ แม่อยู่กับธรรมะเนี่ยทุกวันเนี่ย เออ นั่นแหละ นั่นแหละ ดีมากแล้ว วันไหนไม่ได้ฟังแล้วนอนไม่หลับเลย ไม่ได้ฟังธรรมะนอนไม่หลับเนาะ จ้า อ่ะ ยังไงเป๋นก๋ำลังใจ๋หื้อโยมแม่เนาะ จ้า สาธุ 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 สาธุเน่อ โยมแม่วิไล จ้า พรหมโลก อ่ะ จ้า ยังไงไงก็เป๋นก๋ำลังใจ๋หื้อเนาะ เออ จ้า คนพิการเราไม่ทิ้งกัน คนพิการเราไม่ทิ้งกัน ศรัทธาญาติโยมเหย เปิ้นก็เหมือนเฮา เฮาก็เหมือนเปิ้น เออ หลุด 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 มาใหม่ เอ๊ะ เดี๋ยวก่อนเน่อ โอ้ มันลู่กั๋นฮอ เจริญปอน ครับ จากตี๋นดอยสะปีครับ ตี๋นดอย เอ๊ะ เดี๋ยวก่อนเน่อ โอ้ มันลู่กั๋นฮอ เจริญปอน ครับ จากตี๋นดอยสะปีครับ ตี๋นดอยสะปีเนาะ บ้านทาครับ บ้านทา ป้อหยังรายงานตั๋ว ป้อหนานศรีไว ป้อหนานศรีไว ขะใจ๋โวยๆ เออ วันนี้ตุ๊ลุงเตศน์ละใจ๋ขนาด เออ ว่าจ๋นแล้วใจ๋อะเนาะ ป้อเนาะ ป้อหนานเนาะ ครับ ครับ อันนั้น ถ้าละอ่อนเขาจะฟังก่อนอันน่ะ เออ ก็ถ้ามีโอกาสละอ่อน ก็มันก็แล้วแต่บางคนเนาะ บางคนเปิ้นก็ชอบ บางคนเปิ้นก็บ่ชอบ แต่ น่าจะ ของกิ๋นลำบ่จ้างขับจ๋ำ ของกิ๋นบ่มักบ่จ้างขับจ๋ำ ของกิ๋นอันใดบ่ลำบ่จ้างก๋ำป้อนนะเนาะ ป้อเนาะ ครับผม ขอเป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ อ้าว ขอบคุณป้อหนานเน่อ ครับผม ขอบคุณป้อหนานศรีไว ครับ ครับ ป้อหนานศรีไวนี่ก็ นี่เปิ้น ครับ เปิ้นเน่อ ผม สารภีปุ้น ครับ ขอบคุณ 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 ครับ โอ้ ครับ สวัสดีครับ อีกอะ มาไก๋ๆ เอ้า อันนี้เปิ้น ครับ ป้อหนานสุมาเน่อ วางสายหื้อกำ ครับ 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 เออ สุมาเต๊อะ ป้อหนานกดวางสายหื้อกำ เมตตากรุณามุทิตาอุเบกขา เจริญปอน เจ้า กราบไหว้สาเจ้า ลุงเณร อันนี้ เออ แม่ฟอง แม่ขันแก้ว แก้วมนเลี้ยงเจ้า แม่ บ้านเรา แม่ขันแก้วนี่เนาะ เจ้า เจ้า แม่ขันแก้วนี่บ้านหยังก่อ บ้านเราเจ้า บ้านเรา อำเภอหยังเนี่ย อำเภอแม่ใจ๋ อำเภอแม่ใจ๋ จังหวัดพะเยา อ๋อ บ้านเหล่า บ้านเหล่าอี้เนาะ เจ้า แม่ว่าจะใดหา ก็ฟังอยู่เนี่ย ก็เข้าใจ๋อยู่ เข้าใจ๋อยู่ เจ้า ต๋ำนาน แม่ ส้มป่อย แล้วก็ต๋ำนานธรพีเนาะ เออ น่ะกะ มันมา เออ เป๋นเรื่องเดียวกั๋นน่ะเนาะ นั่นแหละ เนี่ย ฮอดนี่จะสละสลงก็ใจ๋ ใจ๋ เออ ส้มป่อยนั่นเนาะ เนาะ เจ้า ขอบคุณแม่เน่อ เจ้า กราบไหว้สา ขอบคุณ นี่ก็เปิ้นก็หื้อกำลังใจ๋มา โอ้ อ๋อ เอากำลังใจ๋ หนึ่งกำลังใจ๋ หนึ่งเสียง หนึ่งสาย หนึ่งกำลังใจ๋นะ ศรัทธาญาติโยม มันตึงมีแต่อี้อะ เจ้า เอาสุมาเน่อ แม่วางสายหื้อจิม เจ้า แม่วางสายหื้อจิม สุมาเต๊อะ อาตมาจะวางบ่ได้ สายอื่นก่ำลังเข้ามา ขอบคุณกะ แม่เหย เนี่ย มันมีอย่างหลายๆ อย่างนะ แม่ฟังไปเรื่อยๆ เต๊อะ เจ้า แม่ฟังไปเรื่อยๆ นะ เจ้า อ้าว ขอบคุณ ขอบคุณ เจ้า สุมาเน่อ แม่เปิ้นบ่ได้วาง เปิ้นบ่ปิดวิทยุ แล้วก็มันก็เลยหวานกั๋นเยิงหยางเยิงหยาง เอาสายตะกี้เข้ามาใหม่ โอ้ ห้าสาย ห้าสาย พังไปหมด หลุหมด เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านอาจารย์เณรลักษณ์ อ้าว จากตางใด ป่าบงเวียงฝางเจ้า แม่พันธุ์ เจ้า ก่ำลังฟังอยู่เจ้า แม่พันธุ์ แม่พันธุ์ ป่าบงเวียงฝาง เจ้า ฟังอยู่ประจ๋ำเนาะ แม่พันธุ์นี่นะ แม่พันธุ์มีไหนเหีย ว่าใดนี่ เจ้า ว่าต๋ำนานของอันลูกธรพีอะ ม่วนดีเจ้า อ๋อ แน่กะ เฮากู้เตื้อเฮาได้กะว่าก็บ่ได้ละ ปะลูกธรพี เฮาก็ได้กะว่า เฮาก็บ่ฮู้ บ่ฮู้ความหมายอะ เจ้า ฟังอยู่เป๋นก๋ำลังใจ๋หื้อต้านอาจ๋ารย์นะเจ้า เอา ขอบคุณแม่พันธุ์เน่อ เจ้า กราบไหว้สา เจ้า เจ้า ขอบคุณแม่พันธุ์ เจ้า แม่พันธุ์ บ้านป่าบง เวียงฝางเนาะ โอ้ เอ วันเสาร์ตี้แล้ว อังคารตี้แล้ว โทรหลังไมค์ โอ้ย ตึงบ่ตันเขานะ พอเน็ต เจริญปอน เจ้า แม่สุแก้วเน่อ แม่สุแก้วมาแล้ว มาแล้ว มาแล้ว เจ้า แม่สุแก้ว ศิลาพร มาแล้วเน่อ มาแล้วเจ้า ต๋ำรับต๋ำรา เจ้า ครับ เจ้า ฟังต๋ำฮาส้มป่อยโตย ถงห่อข้าวร้อยห่อโตย ครับ เข้าใจ๋ดีแล้วทุกอย่างเน่อเณร อ้าว แน่กะเนาะ ครับ เจ้า หื้อกำลังใจ๋เณรเน่อ ขอบคุณแม่อุ๊ยสุแก้วเน่อ เจ้า กราบไหว้สา ครับ สาธุเน่อเจ้าเน่อ ครับ โอ้โห เจ้า เจเจโตยเน่อ หื้อกำลังใจ๋เจเจโตย เจ้า กราบไหว้สา สาธุเน่อเจ้าเน่อ ครับ แม่สุแก้ว ศรีราพร บ้านศรีราพร ศรีเตี้ย นี่ก็เปิ้นก็มาเป๋นก๋ำลังใจ๋ทุกรายก๋าน ครูบาอาจ๋ารย์ 0892140135 เจริญปอน สาธุ กราบนมัสก๋านท่านอาจ๋ารย์ลูกเณรเจ้า อันนี้ แม่อินทนิล อยู่แม่น้อยเมืองฝางเจ้า อ๋อ แม่อินทนิล โอ้โห โทรตั้งแต่สายตี้สองจ๋นเถิงได้บ่าเดี่ยวเนี่ย ดู นั่งกดอยู่เนี่ย หนาวก็หนาว อยู่จ๊อกตะไฟเนี่ยท่าน อ๋อ ต้องฝางหนาวอยู่เนาะ พูดถึงว่าอันถุงห่อข้าวร้อยห่อนี่นะ ครับ มันบ่ใจ้ว่าจะไปหื้อสัปเหร่อเปิ้นกิ๋นในหั้นนะ อันนั้นมันก็ส่วนนึ่ง คือว่าจับต้องได้อี้เนาะ แต่ว่าคนตี้เปิ้นไปผ่าตัดอยู่ตี้โรงพยาบาลฝาง แล้วเปิ้นเล่าหื้อฟังเมื่อประมาณสัก 2-3 เดือนตี้ผ่านมาเนี่ย ว่าจะเจื้อบ่เจื้อว่ามันเป๋นอย่างใดอะกะ เพราะว่าอันต๋อนนั้นน่ะ หลังจากตี้เปิ้นผ่าตัดไปแล้ว เปิ้นเข็นมาน่ะ เปิ้นก็เหมือนเปิ้นไปแหมตี้นึ่งเนี่ย แล้วอันมันมีคนตี้เปิ้นสะปายถุงแป๊วถุงห่อข้าวอย่างเนี้ย เปิ้นก็เอาไปจะไปกิ๋นกั๋นอย่างอั้นอี้อะกะ แล้วก็คนคนนี้ ก็คือเหมือนญาติกั๋นเนี่ย มันก็เล่าหื้อฟังว่าอันมันก็ไปโตย มันก็อยากกิ๋นข้าวเนี่ยกะ มันก็ไปขอกิ๋นโตยเปิ้น ตี้เปิ้นสะปายถุงห่อข้าวร้อยห่อน่ะ ไปคนถุงคนถุง เปิ้นก็จะไปกิ๋นตวยกั๋น จุมนุมกั๋นเนี่ยกะ แล้วเปิ้นก็ถามว่า เออ แล้วถุงห่อข้าวตั๋วมีไหน เนาะ โอ้ มันบ่มีลูก โอ้ ถ้ามึงบ่มี มึงปิ๊กไปเอาถุงห่อข้าวมึงมาก่อน น้ำมันนี่ อันนี้เปิ้นมีของใผของมัน เปิ้นเอามานี่ เปิ้นมา จ้วยกั๋น มาเตกั๋นกิ๋นกั๋นอยู่นี่ อ๋อ แล้วตั๋วมีตั๋วเอาไหนมาเปาะมากิ๋นตวยเปิ้น ตั๋วก็ปิ๊กไปเอาของตั๋วมาก่อน ก้อยมากิ๋นตวยเปิ้น มันก็เลยว่า เออ อันก็บ่ได้ อยากกิ๋นข้าวก็อยาก มันก็เลยปิ๊กมา พอดีมันก็มาสะดุ้งตื่น สะดุ้งตื่นมาเนาะ ตี้ในโรงพยาบาลเนี่ยก่ะ แล้วมันก็เลยมาเล่าหื้อฟังว่าจะเจื้อบ่เจื้อว่าถุงห่อข้าว 100 ห่อนี่ เปิ้นเอาไปตวย คนต๋ายน่ะ เอาไปตวย หั้น หั้น ไปกิ๋นตวยกั๋น เหมือนกับยังเฮาจะไปไหนตวยกั๋นเนี่ยก่ะ จะเป๋นอย่างอั้น แต่นี่แม่จะอันถามลุงเณร เรื่องตี้แม่ถาม ไอ้เฒ่าเอ็นอ่อนน่ะ วันนั้นน่ะ ก็น่ะ ยัง จะไปหาข้อมูล เออ มา จะ ก่ำลังเซาะหาอยู่นะ บ่าเดี่ยวนี้นะ ก่ำลังเซาะหาอยู่ เซาะหาข้อมูลนั่นนะ เจ้า ว่าเปิ้นฮ้องอะหยัง ก็ยังบ่ได้เตื้อ ลุงเณรตวยนะลูกเจ้า เดี๋ยวถ้าจะได้ เดี๋ยวจะได้มาได้ แล้วจะบอกหื้อแม่เนาะ เจ้า ครับ ครับ เพราะว่าอยากจะเอาไปจ้วยคน เปิ้นหันเปิ้นทุกขเวทนา ก็อินดูเปิ้นเอียกะ เฮาก็บ่ฮู้จะหยังใด ก็กึ๊ดหาว่า เออ มัน เฮาก็บ่ฮู้ว่ามันจะเป๋นอะหยังอี้นะ ขอบคุณ แล้วก็บ่เกยได้ยินนะ ได้ยินจื้อว่าเฒ่าเอ็นอ่อนเนี่ย แล้วมันไปถามใผตี้ไหน มันเป๋นอย่างใดนะ นะ กำเมืองเฮาเนี่ย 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 มันฮ้องว่าอะหยังนะ ครับ เดี๋ยวจะถามหื้อเนาะ เจ้า เจ้า ครับ ครับ ขอบคุณแม่ นมัสการนะเจ้า ขอบคุณแม่อินทนิลเนาะ ขอบคุณล่วงหน้าเจ้า โอ้ สาธุ สาธุ แต๊กะ สาธุเจ้า แต๊กะ ลุงเณรอยู่ดีมีสุขเนอะ ครับ รักษาสุขภาพด้วยเนอะ ครับ ครับ อากาศมัน ขอบคุณ เบิดสะบัดฮ้อนสะบัดหนาวนี่นะ ครับ ครับ ขอบคุณ ขอบคุณ เจ้า สาธุ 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 แม่อินทนิล เจ้า แม่อินทนิล เมืองฝาง เออ แต๊กะ เออ อาตมาก็มันอะหยังหลายๆ อย่างเลย บ่ได้ไปสอบถาม เออ ถามต๋ามบ้านเฮาเปิ้นก็บ่ฮู้ เจริญปอน นมัสการเจ้า โอ้โห มาแล้วเน่อ โยมปี้ของเฮานี่นะ สามรอบ สามรอบ สามรอบมันหลุด เออ มันเกือบได้ เกือบได้ เกือบได้แล้วเนาะ เกือบได้ แต่มันยังบ่ได้เตื้อ ฟังเน่อ ฟังเน่อ ฟังข้างนี้เน่อ ครับ โอ้ โอ้ เห็นข้างนี้ยังเป๋นอย่างนี้อยู่นะ เดี๋ยวขนาดใจ๊สองเครื่องนะ ว่ามันยังเลาะสายบ่ติด อันนี้ อันนี้มันบ่ติดเนาะ อันนี้แสดงว่าสายไม่ว่างนี่เนาะ สายไม่ว่าง โอ้โห สายไม่ว่าง แล้วยังมีสายซ้อนอื่นรออยู่นะ ดู โอ้ ปี้เฮานี่บ่ใจ้ธรรมดานะ โอ้โห อี้ก่า อี้ก่า โธ่ ปี้เฮานี่บ่ใจ้ธรรมดาเน่อ มันบ่ได้ ถ้ามันใจ๊สายเดียวนะ มันต้องบ่ได้ ถ้าใจ๊เครื่องเดียวนี่บ่ได้กิ๋นนะเนาะ บ่ได้กิ๋น บ่ได้กิ๋น โอ้ย จะได้ก็ต้องบ่ได้กิ๋น อ้าว ขอบคุณเน่อตี้ มันวนเข้าคนเดียวอันเนี้ย ขอบคุณเน่อตี้ปี้หื้อข้อมูลมานะ ชอบใจ๋ยังวะ หยัง ไปฮู้ได้ไงว่าสายควายมันอันใหญ่ ฮะ ว่าสายควายมันอันใหญ่ ฮู้ได้ไง อ๋อ มันตึงอันนะลูก ไอ้ภาษาฮกควายอะ เจ้า อ๋อ หน่วยมันใหญ่เหรอ หน่วยมันใหญ่เหรอ เจ้า ฮกงัวเหรอ แต่ปี้เกยหันมันเกิดนะ ควายนะ ค่ะ ควายมันเกิดนะ เขาก๋วยตวงนะ เออ ตวงเอา ปะโธ่ มันไปตางใด โอ้ย เออ แล้วมันบิดก้นไปตางใด เอาก๋วยเข้าตวง แม่น กับบางอันมันจะกิ๋นฮกตั๋วเก่าเหรอ บางอันมันเจ้ามันบ่ได้กิ๋น แม่น กะเขาจ๋าไป มันตกกิ๋นเหีย งัวก็อันน่ะ มันไปนักกว่าเนาะ พออีเต็มก๋วยจ้ะ โอ้ ฮกควายนี่มันใหญ่กะ มันตกโบ๊ะมานี่ แล้วเปิ้นมีหยังก็เอาไปซ่วย เอาไปซ่วยนี่จะไปผ่อเน่อ มันจะบ่หมดนี่ เจ้า แหงนหน้าขึ้นปะวอ โอ้ เป๋นหม้อขางจ้ะ เฮาแจกก็บ่ใจ้ขายหมู่เดียว เออ เปิ้นบ่ใจ้ขาย เปิ้นแจกกั๋น เปิ้นเอาข้าวสารหื้อ เปิ้นเอาข้าวสารหื้อ เอาข้าวสารไปหว่านบนหลังควายหื้อ แผ่ แผ่เหมือนเม็ดข้าวสารนี่เน่อ เดี๋ยววันหลัง หลังไมค์มีหยังถามอยู่ ครับ ครับ เอา ขอบคุณ เจ้า ปี้เน่อ นี่คือกำลังใจ๋ ครับ เนาะ ครับ ขอบคุณ เจ้า ปี้ นมัสการ ปี้ เจ้า พิสมัย วิไลศักดิ์ มาแล้ว โยมปี้ของเฮา บ้านดอนตัน เหมืองเกี้ยว แม่ริม 0892140135 เจเจ หลับแล้วกั๋นแหละ เจริญปอน ครับ นมัสการครับ อ้อ ปี้อ้ายสุทัศน์ กู้ภัย 55 มาแล้ว อันตี้มีคติสอนใจ๋ว่า ทำบุญได้บุญ ทำบาปได้บาปเน่อครับเน่อ ครับ เอี้ยกะจ้วยกะเสริมพ่องเน่อ บางทีก็ลืมนะ ครับ ผมฟัง 98 เน่อ มันหายไปกำ แต่แกมันเป๋นก็มีกะฟอยอะ มีกะสา สาน่ะ เออ แต่กี้มาแล้วเนาะ ครับ ดีแล้ว เดี๋ยวก็ยังมีสาๆ อยู่ เพราะมันไก๋เกินครับ มันไก๋เกินเนาะ ครับ บ่เป๋นหยัง กะแนวว่าได้ฟังกั๋นก็ยังปอดีอยู่เนาะ ปี้อ้ายเนาะ ครับ มันก็มอกปอหายปอดีนะ มอกฟังได้นะครับ ครับ ครับ เออ ขอบคุณนักๆ เน่อ ครับผม ทำบุญได้บาป ทำบุญได้บุญ ทำบาปได้บาปนะครับเน่อ ครับ ครับผม ขอบคุณครับผม ขอบคุณ ปี้อ้ายสุทัศน์ กู้ภัย 55 สันติสุขดอยหล่อ นี่ เออ กู้ภัย 55 ของเฮานี่เนาะ ยินดีเน่อ เจริญปอน ไหว้สาลุงเณรเจ้า ตังใด แม่ฉลาดแจ้ซ้อน อำเภอปาน จังหวัดลำปาง แม่ฉลาดแจ้ซ้อน เมืองปาน แม่ฉลาดว่าจะใดหา โอ้ ตอนนี้เนาะ เขาเข้าใจ๋ดีแล้ว ส้มป่อยนี่ มันก่อนมันฮู้เก่าเนาะ เออ เดี๋ยวฮู้เก่าจะดี เดี๋ยวนี้ฮู้แล้วเนาะ เจ้า อ่ะ ฮู้ดีละ ฮู้ดีแล้ว แต่แม่โทรตึงติดจะได้โทร ก็ติดนี่หนู ร้อยแต่คืนนี้ก็จะได้โทรติด ได้อู้กับลุงดอยกับ เออ ก็เฮาก็เต้งโทรนะ แต่คืนมันบ่ติด โอ้ โทรก็กะ โทรกะ บ่ติด สายแรกจะเถิงสาย ติดตึงได้อู้กับ สายแรกจะเถิงสายสุดท้าย โอ้ย บ่ไหวแล้ว บ่โทรบ่แทงหยังแล้ว น่าจะ โอ้ จะได้ก็ได้ ติด อย่างใดก็ได้อะ เออ โอ้ น่ากะ แม่ฉลาดเป๋นก๋ำลังใจ๋กั๋นเนาะ แม่ฉลาดเนาะ เออ เจ้า เป๋นก๋ำลังใจ๋ เอ้า ขอบคุณ เน่อ เน่อ อยู่ดีมีสุขนะแม่เน่อ ขอบคุณแม่ฉลาดเน่อ เจ้า ครับ สาธุเจ้า ครับ แม่ฉลาด บ้านแจ้ซ้อน เมืองปาน เออ โอ้ มากั๋นติ๊กๆ หอ เจริญปอน โอ้ย ขอโทษเน่อ สาธุ ฮะ อันนี้เดี๋ยวก่อน แม่ก๋องแรงก็ว่าแม่ฟอง แม่ฟองเจ้า นี่แม่ฟอง เพราะเสียงนี่ ป๋ายเสียงมาคล้ายๆ กั๋น แม่ก๋องแรงเนี่ย เสียงคล้ายๆ กั๋น ฉะนั้นเฮาต้องถามก่อน แม่ เอาฟังควายฮ้องเจ็ดหม่อนนะ เออ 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 เอา เนี่ย ละอ่อนบ่าเดี่ยวถามว่าควายฮ้องได้บ่ มันมีตี้ไหนอ่ะ ฮู้จักอะ ฮู้จักเขา ฮู้จักควายอะ เออ บ่ฮู้จักแล้ว เฮานี่มันได้อยู่กับอยู่โลก โอ้ วันควายเกิดหลวกขี้เฮาเฝ้าตวย เออ เอาหกควายวะ เอาหกควาย แต่ก่อนมันตึงอันโน่ หกงัวก็เหมือนกั๋นนะ เฝ้าดีๆ เน่อ อ่ะ นี่แม่ไม่กิ๋นบ่ เออ อันแม่มันจะกิ๋น ก็เปิ้นบ่เกิด ก็เปิ้นบ่เกิด เอาขี้เถ้าเข้าผูกหลังเปิ้น เอากายบงหื้อกิ๋น เอากายบงหื้อกิ๋น เอากาย เอาใบอ้อยหื้อกิ๋น เอาอ้อย เอาใบอ้อย เออ เออ แบบนี้ใค่หัวเห็นนะ เนาะ มันเกิดมาแล้วก็ต้มกับไปแจก แจกกั๋น เออ แจกกั๋นได้คนน้อย คนน้อย ได้กิ๋น นักอะ ถ้ากิ๋นน้อย เป๋นม่วนนะเนาะ เป๋นม่วนนะ เออ ข้าวสารใส่มันแผ่เนาะ เอาข้าวสารไปผูกหลังมัน แผ่ แผ่ แผ่อีหยัง ก่อนนั้นมีแต๊โล มีแต๊โล เด็กอ่อนมันตึงแจก ใจ๋เฮาไปแจก เนาะ เออ ใจ๋เอาไปแจกเปิ้นนะ เออ คนน้อย คนน้อย โอ้ย อาเจ้ามาไก่ได้ถ้วยแต๊กะ ถ้วยแต๊มแต๊โห น้ำมันไปนัก เจ้า น้ำมันไปนักอะ เป๋นก๋ำลังใจ๋เน่อลุงเน้นเน่อ อ้าว ขอบคุณแม่ฟองเน่อ เจ้า สาธุ เจ้า ขอบคุณ อู้แหล่งอู้กั๋นไปก็ม่วนนะ แม่สายพิณมีไหนวันนี้ ครูบาสังฆะมีไหน ครูบาสังฆะถ้าหลับไปแล้วกั๋น แม่พิณ แม่สายพิณ เจริญปอน ไหว้สาเจ้าลูกเณร โอ้ แม่สีทอน เจ้า เออ นึกว่าวันนี้หยังเงียบปิ้งอี้นะ โอ้ย กดเป๋นร้อยเตื้อ หา หา กดเป๋นร้อยเตื้อ โอ้ย กว่าจะติดได้เป๋นตุ๊กเป๋นยาก เออ อ่า หือ น่ะ โอ้ย เออ มันหยังบ่ได้ยินแผ่แหละลูกเณร อัน แม่สีทอนอยู่แม่ของนี่นะ อยู่แม่ของเนาะ เจ้า มันได้ยินก็ชั่วโมงแรกอะ ดับพบไปเลย ดับไปเลย ของ เจ้า ของคลื่นลุงโดมกะ เจ้า ไหลหันไหนก็ได้อะ เออ แล้วเดี๋ยวนี้แสดงว่าซุ่มโทรมา เออ ซุ่ม กะระยะเอากะ โอ้ สุดยอดแต๊ เก่งแต๊ เก่งแต๊ เจ้า โอ้ เพราะว่ามันเกยอะ เกยอย่างนี้แบบ โอ้ อยู่กับลุงเณรนึงอัน ครึ่งชั่วโมงหลังนี่มันเอาแล้วเนาะ เก่ง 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 จริงๆ ก็ตึกตี้อันประวัตินั้น ลูกเณรเล่าประวัติอันส้มป่อยอะ โอ้ อันยังเรียบร้อยแล้ว เจ้า เรียบร้อย ดับพบว่ะ เออ พบหันไหนก็แห้วอะวะ เออ เอ้ย เจ้า ตึงได้ฟังแล้วแหละ โอ้ย หายไปเหีย เอ้า เจ้า อ้าว อยู่ในห้องมาเฝ้ายายเฝ้าแม่นี่ แม่ก็ อ๋อ ใค่เต้าใด อ๋อ เป๋นก๋ำลังใจ๋หื้อตวยเน่อ แม่สีทอน เจ้า เจ้า นี่กะ เปิ้นคนจริงแต๊อะ ฟังจ๋นได้อะ เอาจ๋นได้อะ กดจ๋นได้เป๋นร้อยกว่าครั้งนี่ว่า โอ้ อันหยังล้ำเหลือเนี่ยว่าอี้เนาะ ครับ ครับ สายแน่นขนาดกะวะเนี่ย สายแน่น สายแน่น โอ้โห แน่นจริงๆ อ๋อ เจเจนี่ฮะ มีเนี่ย เจเจอะ ไปงานมา ยังบ่ได้ยินสักกำเนี่ย โธ่ เมียอัน อะหยังกะ หลับแล้วกะ พับคอเหีย พับคอเหีย กับอันเก้าอี้ฮะ ก็ได้โคตรลุกกั๋น ขอบคุณเน่อ เจ้า แม่สีทอน ไปยังไงลูกเณร ครับ เจ้า สาธุเจ้า อ้าว ครับ ครับ อีกสองสาย อีกสองสายสุดท้าย ศรัทธาญาติโยม ใผจะมา ปิดหื้ออาตมา เจริญปอน เจริญปอน สวัสดีเจ้า เอาจากตี้ไหน มาจากบ้านขอเจ้า บ้านขอ เดี๋ยวก่อน แม่ปิด บ้านขอเจ้า แม่ปิดวิทยุก่อน เออ อยู่บ้านขอ อยู่บ้านขอ แม่หยัง รายงานตัว แม่มาลัย กุสุโธเจ้า แม่มาลัย ถ้ามีหลานตึงได้โทร กึ๊ดมาหลายปี๋หลายเดือน ฟังมาแต่เมินน่ะ อ้าว ยาย ฟังมาตั้ง โอ้โห ยายอายุเต้าใดแล้ว โอ้โห อายุเต้าใด ฮะ อายุเต้าใดแล้ว อายุได้ 70 เจ้า 70 เจ้า ก็แข็งแรงอยู่นี่ โอ้ แข้งขาบ่ดีอะ เออ ไปไหนบ่ได้อะ เหี่ยเต็มเฮียนเนี่ย เออ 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 ฟังกะธรรมะธรรมโมน่ะ นะกะ เนี่ย เนี่ย จ๋ำไว้นะ เมื่อใด ไปวัดก็บ่ไปเตี้ย บ่เฒ่าเตี้ย ไป ได้เจ้า เออ หิว เดี๋ยวนี้ เอาแล้ว น่ะ ธรรมะธรรมโมเอาน่ะ ฟัง จุวัน ฟัง กู่ต๋นกู่องค์น่ะ เอาน้ำธรรมกำสอนเน่อ เจ้า อ้าว ขอบคุณ เจ้า ขอบคุณเน่อ เจ้า แม่มาลัย แม่มาลัย โอ้ นี่สายใหม่เนี่ย แม่มาลัยนี่ บ่เกยโทรมากำเตื้อ เอาอีกสายนึ่ง สุดท้ายท้ายสุด เจริญปอน นมัสการ โอ้ ป้อน้อยผล ครับ ป้อน้อยผล ฮะ ป้อน้อยผลกะ ครับผม โอ้ ครับ โอ้ อะหยังมาป้อเดิกป้อดื่นนี่ โอ้ ขนังแต่เจ๊ามาแล้ว บ่อิดบ่หิวนี่ โอ้ ป้อน้อยผล โอ้ ป้อน้อยผล ติดยากนะครับเนาะ ติดยาก ติดยากนะ ครับ เออ ครับ ผมมีปัญหาอยากจะถามต้านครูบาเจ้านี่สักกำเนาะ อ้าว ว่าไป ว่าไป ว่าสมัยนี้เปิ้นเป๋นสมัยนิยมเนาะ มีงะ มีก๋านมีงานหยัง เปิ้นก็ทำพิธีกั๋น สืบจะต๋ากา แป๋งบ้าน บ้านศพกา นั่นนะ ขึ้นบ้านใหม่กะ เดี๋ยวขอเอาไปหาเปิ้นก่อน เปิ้นจะมี เลยไปนั่นเป๋นหยัง ก๋านตัดจ้อตัดตุงนะครับ เปิ้นมีก๋านตัดจ้อตัดตุงเนาะ แล้วก็แม่ญิงนี่เขาถามมาว่าจะใดว่าบ่เยียะบ่ดี ก็เป๋นจั่งใด อ้าว ไว้วันก๋านหน้าเนาะ ไว้วันก๋านหน้าจะมาตอบหื้อป้อน้อยเนาะ ครับ อ้าว ขอบคุณ ขอบคุณ อ้าว ขอบคุณเน่อป้อน้อย อ้าว หมดเวลาเหียแล้ว อาตมาจะต้องนำรายก๋านอำลาศรัทธาญาติโยมก่อน บ่ตันละป้อเหย ถ้าอย่าได้ หลังจากตี้อาตมาออกรายก๋านเกิ่งชั่วโมงเน่อ หลังจากตี้อาตมาออกรายก๋านประมาณเกิ่งชั่วโมงเน่อ ถ้าอาตมาออกรายก๋านสักเกิ่งชั่วโมงนี่ก้อยโทรมา อุ๊ยอวนท่าจร เอาอุ๊ยอวน ท่าจรขี้ข้า